ގައުމީ ސަލާމަތާ ޚާރިޖީ ގުޅުންތަކުގެ ކޮމިޓީގެ 31 ވަނަ ބައްދަލުވުމަށް ވަޑައިގެން ދެއްވި ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އާދެ، އާދެ. ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން މިއަދު ޑިސްކަސް ކޮށްލާނީ އިއްޔެ އަޅުގަނޑުމެން ބައްދަލުކުރިން އެއީ ބޭރު މީހުން މި ހަމަނުޖެހުން ހިންގާ މައްސަލައިގަ މި ދައުލަތުގެ ކަމާ ބެހޭ އިދާރާތަކާ އެ މައްސަލަ އިއްޔެ ނިމިފައެއް ނޫން އޮތީކީ. އެހެންވީމަ އެކަމާ ބެހޭ ގޮތުން ފުރަތަމަ އެޖެންޑާ އައިޓަމް އެކެއްގަ މަޝްވަރާ ކޮށްލަން ފުލޯ ހުޅުވާލާނަން. ޝުކުރިއްޔާ މުގައްރިރު. މުގައްރިރު، މި ކޮންމެހެން އިއްޔެ ކަންތައްތަކަކީ، އިއްޔެ ހިނގާދިޔަ ކަންތައްތަކަކީ އަޅުމެން ހަމަ ޖެހިލުންވާ ވަރުގެ ބިރުވެރި ކަންތައްތަކެއް މި ދަނީ ހިނގާގެން. ދެން ދުވަހަކަށްވުރެން ދުވަހެއް އަޅުމެންނަށް މި ފެންނަނީ އެސްކަލޭޓް ވަމުން ދާތަން. ދެން މިއަދު އަޅުގަނޑަށް މިކޮޅަށް މަޖިލީހަށް އައިރު ފެނިގެން ދިޔަ ހަމަ ރައިޓް ގިޔާގަ ޕޮލިހުން މިހާރުވެސް ހަމަ މަސައްކަތް ކުރަމުން ދާތަން، އެހެންނޫނީ ހުޅުމާލެއަށް ދިޔަތަން ދުށިން. ދެން ރޭގަ ޕޮލިހުން ވެސް ނެރުއްވާފަ އެބަ ކަންނޭނގެ ޕްރެސްއެއް، އޭގަ އެބައިން ހަމަ ހަރުކަށި ފިޔަވަޅު އެޅޭނޭ މީގަ މި ހަމަނުޖެހުން ހިންގި ބަޔަކަށް. ދެން ކޮންމެހެން އަޅުގަނޑު ވާހަކައަކީ އޭރު އެންމެ ކުރީއްސުރެން ފަށާން، މިދިޔަ އަހަރުއްސުރެން ފަށާން އަޅުމެން ދައްކަމުން ދިޔަ ވާހަކަތައް މި އަންނަނީ ހަގީގަތަކަށް ބަދަލުވަމުންނޭ. ދެން މީތި މި ރަނގަޅަށް ކޮންޓްރޯލް ނުވެއްޖެ ކަމުގަ ވެއްޖެޔާ އެބަ އާދޭ ވަރަށް ކަންތައްތައް. ދެން އަޅުގަނޑުގެ ހުށަހެޅުމެއް އެބަ އިނގޭ. އަޅުގަނޑުގެ ހުށަހެޅުމަކީ މި އިއްޔެ ފްލޯގަ އޮތްވަރު ހުރި ގޮތުންނާ ފްލޯގަ ދެކެވުނު ވާހަކައިގެ ތެރޭގަ އަދި އަޅުމެން ކޮމިޓީ ތެރޭގަ އޮންނާނެ ވާހަކަ ދެކެވިފަ އެކަމާ ބެހޭގޮތުން. އެއީ ޕައިސިސް ސިސްޓަމް، ދިވެހިރާއްޖޭގެ ބޯޑަރ ކޮންޓްރޯލް ސިސްޓަމްއަށް ބަނގްލަދޭޝް މީހުންގެ އެކްސެސް އޮތްކަން، ބަނގްލަދޭޝް ދެ މީހެއްގެ އެކްސެސް އޮތްކަމާ، އަދި އޭގެ އިތުރުން 60އަށް ވުރެން ގިނަ މީހުންގެ އެކްސެސް އެއަށް އޮތްކަން. ދެން މީގަ އަޅުގަނޑުގެ ހުށަހެޅުމަކީ ކޮންމެހެން ޕައިސިސް ސިސްޓަމްގެ ގާޑިއަންއަކީ އެހެން ޕައިސިސް ސިސްޓަމް މީނެ އޭތި ގެންގުޅުއްވާ ބޭފުޅުންނަކީ އެންސީއައިޓީ. އެހެންވެ އެންސީއައިޓީއަށް އަޅުމެން ކޮމިޓީން ލެޓަރެއް ފޮނުވަންވީ، އެހެންނޫނީ އެންސީއައިޓީ ކޮމިޓީން ހާޒިރު ކުރަންވީ. ހާޒިރުކޮށްފަ ވޭތުވެދިޔަ ވަކި އަހަރުތަކެއް ނިންމާފަ، އެ އަހަރުތަކެއްގެ ލޮގްސް އަޅުގަނޑު ހުށަހަޅަނީ 5 އިޔާސް. މިއަދުން ފެށިގެން 5 އިޔާސްގެ އެކްސެސް ލޮގްސް އަޅުމެން ބޭނުން ބަލަން. އެހެންވެ އަޅުމެން ކޮމިޓީއަށް އެކްސެސް ލޮގްސް ދެއްވާށޭ. ދެން ހަމަ އެއާއެއްކޮށް އަޅުގަނޑު ބޭނުން އެކްސްޕެޓް އޮންލައިން، އޭގެ ވެސް އެކްސެސް ލޮގްސް ބަލަން މިދިޔަ 5 އިޔާސްގެ. މީ އަޅުގަނޑުގެ ހުށަހެޅުމެއް. ދެން ކޮންމެހެން ވެސް މިހާރު މި އެސްކަލޭޓް ވަމުން ދާ ކަންތައްތައް ކޮންޓްރޯލް ކުރެވޭނެ ގޮތާ އެއްޗިހި އެހެންނޫނީ އެ ކަމަށް އެޓެންޑް ކުރެވޭނެ ގޮތް އިކޮނޮމިކް މިނިސްޓްރީން ވެސް އިއްޔެ ވިދާޅުވެފަ އޮތީ. ދެން އޭގަ އަޅުގަނޑު ހުށަހެޅިން އެބޭފުޅުން ވީހާވެސް ޓްރާންސްޕޭރެންޓްކޮށް، އާންމުންނަށް ވެސް އަދި މީޑިއާތަކަށް ވެސް ފެންނަ ގޮތަށް އެކަންތައް ކުރިއަށް ގެންދަން. އެއީ އެއްކޮޅެއް ފެންނަނީ ދެވަނަ ކޮޅެއް ނުފެނޭ އެގޮތަށް. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތު. މި ފާހަގަކޮށްލާނަން އިއްޔެގަ މި މަޖިލިސް ފްލޯގަ ހުށަހެޅިގެން ވާހަކަ ދެއްކެވުނު ދެ މައްސަލައެއް ތެރެއިން މީގެ ކުރިން އޮންނަނީ ދެފަރާތަކަށް ކަމަށް. އެއީ ހަގީގަތަށް ނޫންކަމަށް އިމިގްރޭޝަނުން ވިދާޅުވި. އެ ކަމަށް ވިސްނާލީމަސް އެބަ އެނގޭ ހަގީގަތެއް ނޫންކަން. އެ ސަބަބަކަށް ވަނީ އިމިގްރޭޝަންގަ މަސައްކަތްކުރާ ހުރިހާ އެންމެން އެ އެކްސެސް ނެތިއޭ މި ބޯޑަރ ކޮންޓްރޯލް ނިޒާމް ތެރެއިން ވަދެ މީހުން އެންޓަރކޮށް މީހުން ފުރުވާ. އެހެން ނުއެއް ހެދޭނެ. އެހެންމާ މި އިމިގްރޭޝަންގަ ތިބި ހުރިހާ އޮފިސަރުން އެކަމުގަ ބޯޑަރ ކޮންޓްރޯލްގަ ފްރޮންޓް ލައިންގަ ތިއްބަވާ ހުރިހާ ބޭފުޅުން އެކްސެސް އޮތްކަމަށް އިއްޔެ ކޮމިޓީގަ ވިދާޅުވި. އެ ނުކުތާ އަޅުގަނޑު ފާހަގަކޮށްލަން. އެއީ އިމިގްރޭޝަންގެ ހުރިހާ އޮފިސަރުންނަށް އޮންނަ ކަމެއް. ދެން އެކްސްޕެކްޓް އޮންލައިންއާ ޕައިސިސް މި ސިސްޓަމާ މީ ދޭއްޗެއް. ޕައި ސިސްޓަމް މި ކުރަނީ ބޯޑަރ ކޮންޓްރޯލް. އެކްސްޕެކްޓް އޮންލައިނުން މި ކުރަނީ އެހެން މަސައްކަތެއް. ދެން އެހެންވީމަ އެ ކަން މި އޮތީ. އިނގޭތޯ؟ މި އެހެންވީމަ ދެ ބޭފުޅުން އޮވެފަ ފަހުން 60 ބޭފުޅުން އޮތްކަމަށް ފްލޯގެ ބައެއް އިއްޒަތްތެރި މެމްބަރުން އެ ވިދާޅުވި ވިދާޅުވުމަކީ މައުލޫމާތު ރަނގަޅަށް ސާފުކޮށް ނުކުރައްވާ ވިދާޅުވުނު އެއްޗެއް ކަމަށް ގަބޫލު ކުރަން ޖެހެނީ. އަދި އެ މައުލޫމާތު އިއްޔެ ވަރަށް ސާފުކޮށް ކޮމިޓީއެއް ވިދާޅު ދެއްވާފަ މިއޮތީ. ދެން ހައިތަމް ހުށަހެޅި ހުށަހެޅުން އަޅުގަނޑު ނޯޓް ކޮށްފިން. ސައީދު ފުރުސަތެއް ދެއްވާނެ. އާދެ، ޣައްސާން. ޝުކުރިއްޔާ. އަޅުގަނޑަށް ހީވަނީ މި ކަން މިހާ ގޯސްވެގެން މި ދަނީ ޒަމާންތަކެއް ވަންދެން ވެސް އަޅުގަނޑުމެންނަށް ދައުލަތެއްގެ ހައިސިއްޔަތުން މިކަންތައްތައް ހިންގާ މީހުންނަކަށް ހަރުކަށި ފިޔަވަޅުތަކެއް އަޅާ، އިންސާފްގެ ކުރިމައްޗަށް ގެނެސް ހުކުމެއް ކުރެވޭނެ ކަމުގެ ބިރު ހީވެފަ ނޯންނާތީ. މި އަޅުގަނޑު އަސްލު އިއްޔެ ކޮށްލި ސުވާލަށްވެސް މި އިމިގްރޭޝަނުން ސީދާ ޖަވާބެއް ނުލިބުނުކަން ފާހަގަކުރަން. އަޅުގަނޑު ކުރި ސުވާލަކީ، އެބޭފުޅުން ވިދާޅުވި 48 މީހުންނޭ ގާނޫނާ ގަވާއިދުގެ ތެރެއިން ހުރިހާ މި ވަރކް ޕަރމިޓާ އެއްޗެހި ހަމަޖެހިގެން ތިބީ. ދެން އިތުރު 100އަށްވުރެ ގިނަ މީހުން އެތާ މަސައްކަތް ކުރި ކަމަށް ފެންނައިރު، އެމީހުން އަޅުގަނޑުގެ ސުވާލަކީ އަމިއްލަޔަކަށް ނޫންތާއޭ ކޮންމެ ދުވަހަކު އެ ދަނީ އެ ރަށަށް. މާލޭން މި އެއްކަލަ ކަންކަން މައްޗަށް އެއްވެފަ ތިބޭ މީހުން ގޮތަށް ކޮންމެސް މީހަކު ހޮވާލައިގެން އެމީހުންނަށް ހަމަ މުސާރައެއް ދޭނަމޭ ކިޔައިގެން އިލީގަލް މީހުން މަސައްކަތުގަ ބައިވެރި ކުރަން ގެންދިޔައީ ކޮންބައެއްތޯ؟ އެކަހަލަ މީހުންނަށްވެސް މިހާރު ހަމަ ފިޔަވަޅު އަޅަން ފަށަން ވީއޭ. މި މަގުމަތިން މި ވަރކް ޕަރމިޓް ނެތި މަސައްކަތް ކުރާ މީހުން ނަގާ ނެގުމަށްވެސް މި އެހިސާބަށް އަޅުގަނޑުމެން ވިސްނައިގެން ކަންތައްތައް ކުރިއްޔާ ނޫނީ ހަމަ މި ހައްލު ކުރަން އުނދަގޫ ކަމަކަށް ވެދާނެތީ ހަމަ އެކަން ފާހަގަކޮށްލަން. ޝުކުރިއްޔާ. ދެން މި ރިޕޯޓު ނިންމުމުގަ މި ދެގޮތަކަށް ގެންދެވިދާނެ. އެއްގޮތަކީ ރެކޮމެންޑޭޝަންތަކާ އެކު އަޅުގަނޑުމެން މަޖިލިސް ފްލޯއަށް މި ރިޕޯޓް ފޮނުވާލުން. އެހެންތޯ؟ އަޅުގަނޑުމެން ދެން ހޯދަން ހުރި ހޯދުން ދެން އިތުރު މައުލޫމާތެއް އެންސީއައިޓީން ހޯއްދަވަން ހައިތަމް ހުށަހަޅުއްވާފަ އޮތް ވާހަކަ ހަނދާން ކުރަމުން އަޅުގަނޑު ދެން ޖަމްޝީދަށް ފުރުސަތު މި އަރުވަނީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. އިއްޒަތްތެރި މެމްބަރު ޣައްސާން މައުމޫން ވިދާޅުވި ފަދައިން އިއްޔެގަ އަޅުގަނޑުމެންނަށް ޖަވާބު ނުލިބޭ ސުވާލުތައް ވަރަށް ގިނަ. އެގޮތުން އަޅުގަނޑު ދެންނެވި ސުވާލެއް އެއީ އެބޭފުޅުންނަށް މި ހާލަތުގަ މި އަދަދަށް އޮތްއިރުގަ ގެނައުން ހުއްޓާލަން ގަސްތު ކުރައްވަންތޯ؟ ބަނގްލަދޭޝް މީހުން މިވަގުތު ރާއްޖެ އެތެރެކުރުން ހުއްޓާލަންތޯ؟ ނުވަތަ އެއްވެސް އަދަދަކަށް މަދުވަންދެން ގަސްތު ކުރައްވަންތޯ؟ އެކަހަލަ ސުވާލުތަކަށް ޖަވާބު ނުދެއްވާ އެބޭފުޅުން ވަޑައިގެންނެވި. ދެން އިއްޔެގެ ހާލަތާ ގުޅޭގޮތުން އަޅުގަނޑުމެން ވެސް އެހާ ބޮޑަކަށް އެ ކަންކަން ފާހަގަކޮށް ނުނެގީ، އެބޭފުޅުން ވެސް ތިބީ ވަރަށް ބޮޑަށް ކަންބޮޑުވުމެއްގެ ތެރޭ ހުރިހާ ވެސް. އިއްޔެގެ ހާލަތަކީ ވަރަށް ބޮޑު ހާލަތެއް. އެއީ ދިވެހި ސަލާމަތީ ބާރުގެ ތެރެއިން އެއް ބާރާ ބޭރުގެ ބަޔަކާ ކުރިމަތިލާން ހަގީގަތުގައި ވަރަށް ބޮޑު ކަމެއް. ކުޑަކުޑަ ކަމެއް ނޫން އެއީކީ. އަޅުގަނޑުމެންނަށް ގަލޭ އުކީ، ފުޅިއޭ އުކީ ބުންޏަސް، ގަލަކުން ވިޔަސް، އެންމެ ކުޑަމިނުން އެމީހުން މިހެން ފުމެލާ ފުމެލުމަކުން ވެސް ސަލާމަތީ ބާރުތަކަށް ދެވޭ ހަމަލާއަކީ ހަމަލާ. އެހެންވެ، އެފަދަ ހަމަލާއެއް ދެވުމުން ނުވަތަ ލިބުމުން އެކަން ބަލާ ވަރަށް ރަނގަޅަށް ތަހުގީގު ކުރަން ޖެހޭނެ. އަދި އެފަދަ ފަރާތްތަކަށް އެކަށީގެންވާ އަދަބަށް ވުރެން ވެސް ބޮޑެތި އަދަބު ދޭން ޖެހޭނެ. އެހެން ނޫނީ އަޅުގަނޑުމެން ތެރޭގަ މަސްލަހަތު ގެއްލޭނެ، އަޅުގަނޑުމެން ތެރޭގަ މި ސުލްހަ މަސްލަހަތު ނެތި ހިނގާދާނެ. އެހެންވީމަ ވާހަކައެއް ދެއްކެވުމުގެ ކުރިން ނުވަތަ ކަމެއް ވުމުގެ ކުރިން އަޅުގަނޑުމެން އޭގެ ދެކޮޅު ބަލަން ޖެހޭނެ، ހަމަ ބަލަން ޖެހޭނެ، ތެދު މައުލޫމާތު ހޯދަން ޖެހޭނެ. އެހެންވީމަ އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ތާއީދު ކުރެވޭ އިއްޒަތްތެރި މެމްބަރު ހައިތަމް ފާހަގަ ކުރެއްވި ކަންތައްތަކު ވެސް. އެހެންކަމުން އެ ވާހަކަ. ޝުކުރިއްޔާ. މި އިއްޔެގަ ނޫނަސް ކުރިން މި ކޮމިޓީއަށް ވަޑައިގެން މިނިސްޓަރ އޮފް މި އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް ވިދާޅުވި އެއްވެސް ބޭރު ގައުމަކުން މިހާރު 150,000 މީހުންނަށް ވުރެ މައްޗަށް ކޯޓާ ނުދެއްވާނެ ކަމަށް. ދެން އަދި 150,000 މީހުންނަށް ތިރިވަންދެން މިހާރު ރާއްޖޭގެ ތިބި މީހުން ދެން އިތުރު ފަރާތަކަށް ކޯޓާ ނުދެއްވާނެ ކަމަށް. އެ ކެޕް ކޮށްފަ އިނީ 150,000. އެހެންވީމަ ހަމައެކަނި މެމްބަރުންގެ އިއްޒަތްތެރި މެމްބަރު މައުލޫމާތު ދަންނަވާލާފަ އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ހަސަން އަޙްމަދު އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ރާއްޖޭގެ ބޭރު މީހުންގެ މައްސަލައަކީ މިއަދު ދިމާވެގެން އުޅޭ މައްސަލައެއް ނޫން. މި އަޅުގަނޑުމެން 19 ވަނަ މަޖިލިސް ހޮވި މި ކޮމިޓީތައް ބާއްވަން ފެށީއްސުރެން ވަރަށް ގިނަ މައްސަލަތައް ރިޕޯޓްތައް މިތަނަށް އެބަހުރި ހުށަހެޅިފަ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ސަރުކާރުން ވެސް އެ މަސައްކަތް އެބަ ދޭ އެގޮތުގެ މަތިން ކުރަމުން. އަޅުގަނޑު އިއްޔެސް މިނިސްޓަރ މަޖިލީހަށް ވަޑައިގެން ވިދާޅުވި، އެބޭފުޅުން އެ މަސައްކަތް ފެއްޓިއިރުގަ އެދިފަ ތިބި 1300އެއްހާ މީހުންނަށް އެކަންޏެއް އެ ހުއްދަ ދެވިފަ އޮތީ. އޭގެ ފަހަކުން މިހާރު ހުއްދަ ދެވިފަކާ ނޯންނާނެ ގެންނާކަށް. ދެން މިއަހަރުގެ ނިޔަލަށް 22,000 ބަނގްލަދޭޝްގެ މަސައްކަތްތެރިން ފޮނުވުމުގެ މަސައްކަތެއް ކުރަމުން މި ދަނީ. އަދި އެއީ މި އަހަރަށް ކަނޑައެޅި. އެހެންނަމަވެސް އެ އަދަދު މަދުކުރުމަށް ފަހު ނޫނީ އިތުރަށް މީހުން ގެނައުމުގެ ޕޮލިސީއެއް ސަރުކާރުގަ ނެތޭ. އެހެން އަޅުގަނޑު ދަންނަވާނީ، ޚާއްޞަ މައްސަލައެއް އަދި ގައުމުގަ ދިމާވެފައި އޮތް ނުރައްކާތެރި މައްސަލައެއްގެ ގޮތުގަ މިހާރު އެބަ ބެލެވޭ. އެއީ ސަލާމަތީ ހިދުމަތްތަކަށް ކުރިމަތިލުމަކީ އެއީ ބޭރު ބަޔަކު އެހެން ގައުމެއްގަ ކުރެވިގެން ވާނެ ކަމެއް ނޫން. އަޅުގަނޑު ދެކޭ ގޮތުގަ މިހާރު މިދާ ގޮތަށް ދާނަމަ، މިކަމުގަ ސަރުކާރުން ގެންގުޅޭ ސިޔާސަތުވެސް އަދި ޕޮލިސީވެސް އެބަޖެހޭ އަޅުގަނޑު ދެކޭ ގޮތުގަ ބަދަލު ކުރަން. މިއީކީ ހުސްއެކަނި ކޮންމެ ގައުމެއްގެ ސަރުކާރެއް އޮތިއްޔާ އެ ސަރުކާރެއްގެ މައްޗަށް އެކަންކަން އެޅޭނެ. އެހެންނަމަވެސް މީގަ އެ ބޭރު މަސައްކަތްތެރިން ގެނެސް ތިބި ފަރާތްތަކުން ކޮށްފަ ހުރި އެ ކުންފުނިތަކަކީ ވެސް ކޮބާތޯ ބަލާފަ އަޅުގަނޑުމެން އެ ވުޒާރާއިން އެބަ ދަންނަވަން ޖެހޭ މި ގެނެސް ތިބި ކުންފުނިތަކުގެ ނަންތައް ވެސް ހޯދަން އެބަ ޖެހޭ ހަގީގަތުގަ. ހޯދާފަ އެ ކުންފުނިތައް ހަގީގަތުގަ ޖަވާބުދާރީ ކުރުވަން ޖެހޭ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. ހަމަ މިތަނަށް ހާޒިރު ކޮށްގެން. އެއީއަކީ އެ ދޫކޮށްލެވިގެން މިއަދު އަޅުގަނޑުމެން ތިބެން ޖެހޭނެ ކަމެއް ކަމުގަ އަޅުގަނޑު ހަމަ ގައިމުވެސް ނުދެކެ. އެހެންވީމަ އަޅުގަނޑު ހުށަހަޅަން އިކޮނޮމިކް މިނިސްޓްރީއަށާ މި އިމިގްރޭޝަނަށް މިހާ ހިސާބަށް މައްސަލަ ޖެހިފަ ނުވަތަ ބްލެކް ލިސްޓު ކުރެވިފަ އޮތަސް އަދި މިހާރު މި މުސާރަ ނުދެވި މި ހަޅުތާލު ކުރާ ކަން ހަމަ ގައިމުވެސް ޕޮލިސް ސަރވިސްއަށް ވެސް އަދި އެހެން ފަރާތްތަކަށް ވެސް އެނގޭނެ މީ ކޮން ބައެއްކަން މިހާރު ހަގީގަތުގަ މި ކުންފުނިތަކަކީ. ދެން އަނެއްކަމަކީ އެއްވެސް ސަރުކާރެއް އޮތަސް އަނެއް ސަރުކާރެއްގެ މިސާލަކަށް މޫނުމަތި ހަރާބު ކުރުމަށްޓަކާ ކޮށްގެން ވާނެ ކަމެއް ނޫންކަމަށް. އެއީ މި ރާއްޖޭގަ ބޭރު މީހުން އުޅޭތާ 30، 40 އަހަރު ވެއްޖެ. ދުވަހަކުވެސް މިކަހަލަ މަންޒަރެއް ނުފެނޭ. މި ދަންނަވާ އެއްޗަކީ މުސާރަ ނުދީ ހުންނާނެ ހަމަ މީގެ އެތައް އަހަރެއް ވެސް ކުރިން ހަމަ. އެކަމަކު މިއިން އެއްވެސް މައްސަލައެއް ފެންމަތިވެގެން މިގޮތަށް މުޒާހަރާއެއް ނުކުމެ ގައުމީ ސަލާމަތް ހިދުމަތްތަކާ ބެހޭ ބޭފުޅުންނާ ދިމާކޮށްފަކާ ނެތް. އެހެންވީމަ މިއަދު އެ އަޅުގަނޑުމެން އެބަ ދެކެން ޕަބްލިކް ޓީވީގަ ހަމަ ހަތިޔާރާ އެއްކޮށް ބަނގްލަދޭޝް ބޭރު މީހުން ނުކުންނަން އެތިބަ ތައްޔާރުވަނިއްޔޭ، އެމީހުން ނުކުންނާނެ. އެހެންވީމަ މިއްޔަކީ ގައުމެއްގަ އަދި މިނިވަން ނޫސްވެރިކަމެއް އޮތަސް އަދި އެފަރުގެ ލަފްޒެއް ބުނެވިގެން ވާނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ހަގީގަތުގަ. އެއީ މިހެން ދައްކާފަ އެބަހުރި ހަމަ ޗެނަލް ތަކުގަ. އެހެންވީމަ އެކަމުން ކަމަށް ވެސް ރިއާޔަތްކޮށްފަ ގައުމީ މަސްލަހަތު، ރައްޔިތުންގެ މަސްލަހަތު އޮންނަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެ މަސްލަހަތު ގެއްލިއްޖެ ހިނދެއްގަ އަޅުގަނޑު ދެކޭ ގޮތަށް މިހާރު އެދާ ގޮތުން ދާކަމަށް ވަންޏާމު މި ގައުމަށް ވަރަށް ނުރައްކާތެރި ހާލަތެއް ފައްތަރެއްގަ މިހާރު މިއޮތީ. އެހެންވީމަ އެކަން ފާހަގަކޮށްލީ އަޅުގަނޑު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު ދެއްވި ފުރުސަތު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިހާރު އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ސައީދު. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. މި އަޅުގަނޑު އިއްޔެ ފުލުހުންނަށް ހަމަ މިތާ ވަރަށް ސްޕެސިފިކްކޮށް ކެޓަގަރިކަލީ ތި ސުވާލު ކުރިން. ފުލުހުންނަކީ މާތް ﷲ ގަންދީ ހުވާކޮށްގެން ތިބޭ ބައެއް. އަޅުގަނޑުމެންނަކީ ހުވައެއްކޮށްގެން ތިބޭ ބައެއް. ހަމަ މާތް ﷲ ގަންދީ ހުވާކޮށްގެން. އެހެން މީގަ ލެޖިޓިމަސީ ވަކި ބަޔަކަށް ކުޑަވެފަ ވަކި ބަޔަކަށް ބޮޑެއް ނުވާނެ. މި ދިވެހިރާއްޖޭގެ ދާޚިލީ އެއްވެސް ކަމެއްގެ ތެރެއަށް ބިދޭސީން ވަންނަ ފުރުސަތެއް ނުދެވޭނެ. އެއީ މި ކަނޑުކޮސް ސަރުކާރެއް އޮތަސް، އަދި މުޅި ދުނިޔޭގެ އިތުބާރު އޮތް ސަރުކާރެއް އޮތަސް، އެއްވެސް ސަރުކާރެއް، މި ރައްޔިތުން މި ގައުމުގެ ވެރިންނަކީ. ރައްޔިތުން އޭރަށް އިންތިހާބު ކުރާ ބަޔަކު ކޮންމެ ހާލަތެއް އޮތަސް ކޮންމެ ގޮތަކަށް އިންތިހާބު ކުރިޔަސް އެ ވެރިކަން ހޮވުމަށްފަހު، ވެރިކަން ހިނގާފަ ރައްޔިތުން އަނެއްކާވެސް ވެރިކަން ބަދަލު ކުރަން ޖެހޭ. މި ގައުމުގަ މަސައްކަތްކުރާ ބިދޭސީ މީހުންނަށް މުޒާހަރާއެއްގެ ނިޔަތުގަ މަގުމައްޗަށް އެންމެ ސިކުންތަކަށްވެސް ނުކުންނަން ފުރުސަތު ދީގެނެއް ނުވާނެ. އެހެން ވެގެން އަޅުގަނޑު މި ސުވާލު އެހިން ފުލުހުން ގާތު ދެ ސަބަބަކާ ހެދި އެހީ. އެއް ސަބަބަކީ އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން ދިޔަ ބަޔަކު ކޮމާ ކޯޅިއެއް ތެރޭ ބަޔަކު މީގެ އަޑީގަ ތިބެގެންނޭ މިކަން މި ކުރުވަނީ. އެހެން އަޅުގަނޑު ބޭނުމޭ އެއީ ކޮން ބައެއްކަން އެނގޭ. މީ ގައުމީ ސަލާމަތާ ހާރިޖީ ކަންތަކާ ގުޅޭ ކޮމިޓީއެއް، ކޮން ބައެއްކަން އެނގެން ބޭނުމޭ. ފުލުހުން ވިދާޅުވީ އަޅުގަނޑުމެންނަށް ހީވާ ހީވުމެއްގެ މައްޗަށޭ މި ވާހަކަ މި ދައްކަނީ. އިންޓެލިޖެންސް އިކިއުޕްމަންޓާ ފުލުސް އިންޓެލިޖެންސާ ވީކު ކަމަށް ވަންޏާ މި ގައުމުގެ ހުރިހާ ފައިސާއެއް އަޅައިގެން ވެސް އެކަން ނޫންތޯ ކުރަންވީ. މީގެ ތެރެއަށް ބޭރު އެއްވެސް ގައުމެއްގެ ނުފޫޒު ވަނަސް، އަދި ސަރުކާރު ޑިވައިޑް ކުރުމަށްޓަކާ ސަރުކާރު ތެރެއިން ދެ ފެކްޝަނެއް އުފެދިގެން އޭގެ ތެރެއިން އެއްބަޔަކު މިކަން ކުރަން އުޅުނަސް، އަދި އިދިކޮޅު ފަރާތްތަކުން ކުރަން އުޅުނަސް، އަޅުގަނޑެއް ތާއީދެއް ނުކުރާނަން ދިވެހިރާއްޖޭގެ ބިދޭސީން މުޒާހަރާ ކުރާކަށް. އެކަން އެނގޭނެ ވަރަށް ރަނގަޅަށް. އަޅުގަނޑު މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓުގަ ހުރިއިރުގަ ބިދޭސީ ޓެކްސްއެއް އިންނާނެ އިންޓްރޮޑިއުސް ކޮށްފަ. ބިދޭސީން މި ގައުމަށް ޓެކްސް ދައްކަން ޖެހޭނެ، 75 މިލިއަން އެމެރިކާ ޑޮލަރު ލިބޭނެ އެ ބަރާބަރަށް ހިނގާނަމަ. އަޅުގަނޑު ބުނެފަ އިންނާނެ އެ ފައިސާ ހަރަދު ކުރަން ޖެހޭނީ ހަޔަރ އެޑިއުކޭޝަނަށޭ، ދިވެހި ކުދިންނަށް ކިޔަވައިދިނުމަށޭ، ދިވެހިރާއްޖޭގެ ސިސްޓަމްތައް ހަރުދަނާ ކުރުމަށް. އޭގެ ތެރޭގަ ބޯޑަރ ކޮންޓްރޯލް ވެސް ހިމެނޭނެ. މިއަދު ތި ވާހަކަތައް ދައްކަންޏާ އެބަޖެހޭ ބަލަން ކިހިނެއް ވެގެންތޯ ޕައިސިސްގެ ކޮންޓްރޯލް ވަކި ގައުމަކަށް ދިނީ، ކޮން ސަރުކާރެއްގަތޯ؟ ކޮން އިރެއްގަތޯ؟ ކީއްވެގެންތޯ ދިވެހިރާއްޖޭގެ ބޯޑަރ ކޮންޓްރޯލްގެ ކޮންޓްރޯލް އެއްވެސް ބަޔަކަށް ދޭންވީ؟ މިކަންކަން ބެލެން އެބަޖެހޭ. ދިވެހިރާއްޖޭގެ ތަންފީޒު ކުރާ ފުލުހުންނަށް އެބަޖެހޭ އެމީހުންގެ އިންޓެލިޖެންސް މެދުވެރިކޮށް މިއަދު މިއަދަށްވެސް އެނގެން މި ކޮންބައެއްތޯ މީގެ އަޑީގަ ތިބީ. އެހެން އަޅުގަނޑު މި ހަސަންގެ ވާހަކަފުޅަށް، އިއްޒަތްތެރި މެމްބަރުގެ ވާހަކަފުޅަށް ހަމަ 100% ތާއީދު. ދެވަނަ ކަމަކަށް އަދި އަޅުގަނޑު ހުށަހަޅަން އިނގޭތޯ، އެއީ ހުށަހެޅުމެއް ނޫން ވެއްޖިއްޔާ، މި ރާއްޖެ ހުށަހެޅުމެއް ވެއްޖިއްޔާ ތާއީދު ކުރަން. އެއީ ފުލުހުންނާ ޑިފެންސްގެ އިންޓެލިޖެންސުން މިނިވަންކަމާއެކު މި ކޮމިޓީއަށް އަންގަދިނުން މީގެ އަޑީގަ ތިބީ ކޮން ބައެއްކަން. ސިއްރުން އެންގެވިޔަސް ހެޔޮ، ފާޅުގަ އެންގެވިޔަސް ހެޔޮ، އެކަން އެނގެން ޖެހޭނެ ކުރިއަށް އޮތް 72 ގަޑިއިރު ތެރޭގަ. އެއީ މީ ގައުމީ ސަލާމަތަށް ނުރައްކާވާނެ މިވަރަށް ދެއްތޯ. އަޅުގަނޑުމެންގެ ބޭބޭންނާ، ދައްތައިންނާ، އަނެއްބަޔަކަށް މިއޮއް ގަލާ ފުޅިޔާ އެއްޗިހި އުކާލަނީ ބިދޭސީ މި ގައުމުގެ މަގުމަތީގަ. އެހެން މިކަން ނޭނގި، މިކަން ނުބެލޭ ގައުމީ ސަލާމަތާ ބެހޭ ކޮމިޓީއަކީ އުފެދުމުގަވެސް ބާތިލު ކޮމިޓީއެއްކަމަށް އަޅުގަނޑު ގަބޫލު ކުރާނެ. ވަރިހަމަ ހުވާކޮށްގެން ތިއްބަސް. މީ އަޅުގަނޑުމެންގެ ގައުމެއް އުއްމަތެކޭ މީ. އެހެން ހަސަންގެ ވާހަކަފުޅަށް އަޅުގަނޑު ތާއީދު ކުރަން. ދެވަނަ ކަމަކީ، މިދިޔަ 20 އަހަރު ވަންދެން، ނުވަތަ 30 އަހަރު ވަންދެން، ނުވަތަ އެ ކަނޑައެޅޭ ތާރީހަކުން ފެށިގެން އެއްވެސް ކަހަލަ ބަޔަސް ކަމެއް ނެތި ބައްލަވާ، ގަވާއިދާ ހިލާފަށް ބިދޭސީން މި ގައުމަށް އެތެރެކުރި ކުންފުނިތަކަކީ ކޮބައިކަން ބަލާ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް އެނގޭ ގޮތަށް ޝާއިޢު ކުރައްވާ. މި ކޮމިޓީއަށް ފުރަތަމަ އޭތި ގެނެސްދެއްވާ. ގެންނަން އުޒުރުވެރިވަންޏާ އެއްޗިހި ޕަބްލިކް ލިސްޓެއްގަ ބްލެކް ލިސްޓު ކުރެވުނު ކުންފުނިތަކާ، މުސާރަ ނުދޭ މީހުންނާ، ވަގަށް އެތެރެކުރި މީހުންނާ، ވަގަށް އެތެރެ ކުރި ގޮތާ ހުރިހާ އެއްޗެއް އެނގޭ ގޮތަށް ޕަބްލިކަށް އޭތި ހުށަހަޅުއްވާ. އަޅުގަނޑު މިކަން ވެސް ހުށަހަޅަން. މިކަން އެބަ ޖެހޭ ރައްޔިތުންނަށް އެނގޭތޯ. އެހެން މި ދެ ކަންތަކުގެ ވާހަކަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެން އިއްޒަތްތެރި ހަސަން އަފީފް. ޝުކުރިއްޔާ، މުގައްރިރު. އާދެ، މި އިއްޒަތްތެރި މެމްބަރު ހަސަން އަޙްމަދު އަދި އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޝާހިދު ދެއްކި ވާހަކަފުޅަށް އަޅުގަނޑު ވެސް ތާއީދު ކުރަން. އަޅުގަނޑުމެން އެއްވެސް ހާލެއްގަ ފުރުސަތު ދެވިގެން ނުވާނެ މި ގައުމުގަ ބޭރު މީހުން އެމީހުން ހިތުހުރި ގޮތަށް ކަންކަން ކުރުން. އަދި ރާއްޖޭގެ ގާނޫނުތަކެއް އެބަ ރާއްޖޭގެ އަމަންއަމާންކަން ބެލެހެއްޓެން ވާނެ. އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ އެ މައުލޫމާތު މިކޮޅަށް ނުގެންނަ ކަމަށް ވަންޏާ، މިކަމާ ބެހޭ މިނިސްޓަރުން އެބަ ޖެހޭ މި ކޮމިޓީއަށް ހާޒިރު ކުރަން. އެ ހޯމް މިނިސްޓަރާ، ޑިފެންސް މިނިސްޓަރާ، އަދި ޗީފް އޮފް ޕޮލިސް، ކޮމިޝަނަރ އޮފް ޕޮލިސް އަދި ޗީފް އޮފް ޑިފެންސް ފޯސް. މި ބޭފުޅުން ގެނެސްގެން ކޮބާތޯ މި މައްސަލަޔަކީ. ދެން އަޅުގަނޑު އެއްގޮތަކަށް ގަބޫލެއް ނުކުރަން ފުލުހުންގެ އިންޓެލިޖެންސް ނެތްކަމަކަށް. އެމީހުން ބޭނުންވާ ކަންތައްތައް އެބަ އެނގޭ. މިހާރު މިކަމުގަ އިންޓެލިޖެންސް ނެތްކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެނގޭނެ. ދެން އެމީހުން ބުނުމާ ނުބުނުމާ، ދެން އަޅުގަނޑުމެންނަށް އެ މައުލޫމާތު ހޯދޭނެ. ހޯދެން އަޅުގަނޑުމެންނަށް އެމީހުން ކައިރީ އެ މައުލޫމާތު ދޭން ބުނެވޭނެ. ދެން އެ ސިއްރެއްކަމަށް ވަންޏާ ހަމަ މި ކޮމިޓީގެ މި ތިއްބެވި އިއްޒަތްތެރި މެމްބަރުން ސިއްރު ހިފަހައްޓަވާނެ. ދެން އަނެއް ކަމަކީ އަޅުގަނޑުމެން އެބަ ޖެހޭ އަދި އިތުރަށް ސަރުކާރުގަ ދަންނަވަން މިހާރު މި އޮތް، މިހާރު މި ކުރީ ދުވަހު، މުގައްރިރު ފާހަގަކުރެއްވިހެން ކުރީ ދުވަހު މިނިސްޓަރ ވިދާޅުވެފަ އޮތީ އެއްގައުމު އެންމެ ގިނަވެގެން ބޭރު މީހުން ގެންގުޅެވޭނީ މިތާގަ މަސައްކަތު ދެވޭނީ 150 މީހުންނަށޭ. 1 ލައްކަ، 150,000. އަޅުގަނޑަށް ހީވަނީ މިހާރު މި ހާލަތު އެ އަދަދުތައް އިތުރަށް އެބަޖެހޭ ދިރާސާކޮށް އެ އަދަދު ރިވައިޒް ކުރަން އެބަޖެހޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ފެންނަ ގޮތަކަށް ވަންޏާ ސަރުކާރު އަޅުގަނޑުމެންނަށް ދެންނެވިދާނެ އިތުރަށް މިކަންތައް ދިރާސާ މި ރިވައިޒް ކުރައްވާށޭ. އެއީ ވަކި ގައުމެއްގެ ބަޔަކު މިއަދު މި ހަމަނުޖެހުން އުފައްދާތީވެ، އަޅުގަނޑުމެންނަށް އެ ގައުމުގެ މިތަނަށް އެ ގައުމުގެ މީހުންނަށް ދެވޭ ޕަރމިޓް އަދަދު ކުޑަކުރެވިދާނެ. ދެން ރަނގަޅު މިހާރު އެބަ ތިބި އަދަދުތަކެއް އެއްވެސް މާ ގިނަ. އެކަމް އެ އަދަދުތައް މިއަދު މިހާރު ހާލަތު މި ގޮތުން ވަރަށް ބޮޑުތަން މަދުވެގެން ދާނެ ކަމަށް އަޅުގަނޑަށް ފެންނަނީ. އެމީހުން މިތަނުން ފޮނުވާލާއިރު ދެން އެމީހުން އެންމެ ބޮޑަށް ޑިމާންޑް ކުރާނެ އެމީހުންނަށް ދޭން އޮންނަ ބެކް މި މުސާރަ. އެއީ މިވަގުތު އެމީހުން ވެސް ދާން ބޭނުންވެގެން މިއުޅެނީ މިތާގަ ނެތް އެމީހުން ކުރި މަސައްކަތް ކުރި ގޮތަށް މަސައްކަތްތައް ލިބޭކަށް. ކުރީގަ ވެއްޖެ ހެނދުނު 6 ޖަހާއިރު ފެންނާނެ މަޖީދީ މަގު ވަކި ހިސާބެއްގަ މި މީހުން އެއްވެ ތިބޭނެ. އެތަނުން ނަގާގެން ދާނެ މީހުން މަސައްކަތު. އެ މަސައްކަތު މި އެއްވާނެ އެތަނަށް. ދެތާ ހުންނާނެ މި ސަރުދާރު އެމީހުން އެ އޭނަ މީހުން އެކި އެކި ގްރޫޕްތަކަށް ލާފަ ފޮނުވާނެ. މިއަދު އެގޮތަށް މަސައްކަތް ނުލިބޭތީ އެމީހުންނަށް ވެސް ދަތިތަކާ ކުރިމަތިލާން އެބަޖެހޭ. އެހެންމަ އެމީހުން އަޅުގަނޑަކަށް ހިއެއްނުވޭ މިއަދު ކޮންމެހެން އެމީހުން މިތާގަ ތިބެން އުޅޭނެ ހެންނެއް. އެހެންމަ އެއްކަލަ ގަވާއިދާ ޚިލާފަށް އަންޑޮކިއުމެންޓެޑް މީހުން ވެސް މިއަދު ބޭނުންވާނީ ދާން. ދެން އަދި ބޯޑަރ ހުޅުވިފަ ނެތީމަ އެ ފޮނުވުމުގަ ވެސް ދަތިތަކެއް އެބަ އުޅޭ. ދެން އަނެއްކަމަކީ އެމީހުންނަށް އަމިއްލައަށް ދާން ބޭނުންނުވާ މީހުން ދެން ފޮނުވުމުގަ ވެސް ދަތިތަކެއް އުޅެފާނެ. ސަރުކާރުގަ މިވަގުތު އަޅުގަނޑުމެން ސަރުކާރަށް އެ މަސައްކަތް ކުރެވިދާނެ ހެންނެއް އަޅުގަނޑަކަށް ހިއެއްނުވޭ އެހާ ގިނަ އަދަދެއްގެ މީހުން އެއްފަހަރާ ފޮނުވާލެވޭކަށް. އެހެންވީމަ މި ކަންތައްތައް އަޅުގަނޑު އެބަޖެހޭ ސަރުކާރުގަ ދަންނަވައިގެން މި ކޮންމެސް މި ޝެޑިއުލެއްގެ ގޮތުގަ މިކަންތައް ކުރިއަށް ގެންދާނެ ކިހިނެއްތޯ ބަލަން، ސަރުކާރުން ހަމަޖައްސާ އޮތީ ކޮން ގޮތެއްތޯ ބަލަން. އެހެންވީމަ އެކަންތައްތައް އަޅުގަނޑަށް ފެނޭ ކުރިއަށް ގެންދާން އަޅުގަނޑު. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު ފުރުސަތު މި ދެވަނަ ފުރުސަތު އަޙްމަދު ހައިތަމް. ޝުކުރިއްޔާ މުގައްރިރު. މުގައްރިރު، އިއްޔެ އަނެއް ދިޔަ ކަންތައްތަކަށް ބަލާއިރު އަޅުމެންނަށް ފާހަގަވެފަ ހުރި އެންމެ ބޮޑު އެއް ކަންތައްތައް މި މިސާލަކަށް މަގުމަތިން މި ނަގާ މީހާ، އެހެންނޫނިއްޔާ މި ޑޮކިއުމެންޓް ނެތް މީހާ ހަމަ ގެންގޮސް ރިސޯޓަކަށް މި ލަނީ. ރިސޯޓަކަށް ލާ ހިސާބުން މިވާގޮތަކީ އޭނަޔަކީ އެއްވެސް ކުންފުންޏަކަށް އެއްޗަކަށް ގުޅުމެއް އިންނަ މީހެއް ނޫން. ދެން އޭނަ އެ ހައްގު ހޯދަން ދާންވި ފަރާތެއް ދެވޭނެ ގޮތެއް އޭނަޔަކަށް ނެތް އަސްލު ހަގީގަތު. މީ އަސްލު މި ކަންތަކުގެ ތެރޭގަ ވަރަށް ބޮޑަށް އިންނަ ކަމެއް. މިސާލަކަށް މިވެނި ކުންފުންޏަކުން މިވެނި ވަޒީފާއެއް ދީފަ މިވެނި މަސައްކަތެއް ކުރާ މީހެކޭ މަށަކީ. އެހެންވީމަ މަށަށް މުސާރަ ނުދޭތާ މިވެނި ދުވަހެއް ވެއްޖެ. އެކަމު އެހެންނެއް ބުނެވޭކަށް ނެތް އެއްކަލަ މަގުމަތިން ނަގާ މީހާ ވީމަ. އޭނަގެ ހައްގު ހޯދަން އެހެން ނޫން އޭނަ އެ ބޭނުންވާ މި އޭނަގެ އުޖޫރަ ނުދީ އިން އުޖޫރަ ހޯދަން ވެސް އޭނަ ދެވޭނެ ތަނެއް ނެތޭ. އޭނަޔަކީ މިދަންނަވާ ގޮތަށް އިން މީހަކަށް ވާތީވެ. ދެން ކޮންމެވެސް ހަމަ މި އަޅުމެންނަށް އެބަ ވަރަށް ރީތިކޮށް ހަމަ ފެންނަން އެބަ މި މިއަދު އަޅުމެންގެ ސަރުކާރުން 40 ހާހަކަށް ބިދޭސީން ލީގަލައިޒް ސިސްޓަމްގެ ތެރެއަށް ވައްދާފި. ދެން އޭގެ އިތުރުން މި އިއްޔެ ހިނގާދިޔަ ކަންތައްތަކުގަ އަޅުގަނޑަށް އިވިފަ ހުރީ ބައެއް ރިކޯޑެޑް ފޯން ކޯލްސްތައް. އިނގޭތޯ؟ އެ ފޯން ކޯލްސްތަކުގަ އެބައޮތް މިސާލަކަށް ހުޅުމާލޭގަ ހުންނަ މީހާ މާލޭގަ ހުންނަ މީހަކަށް ގުޅާފަ މި ބުނަނީ މިހެން އެބަ ހަދޭ، މިހެން އެބަ ހަދޭ، ގާ އެބަ އުކައޭ، އަވަހަށް އަންނާށޭ މިކޮޅަށް. އެހެންވެ އެއްކަލަ މި އެކޮޅުން ބިދޭސީން އަޅުމެންގެ ދިވެހިންނަށް އެޓޭކް ކުރާ ހިސާބަށް ދިޔައިމަ އަނެއްކާ ދިވެހިން ވެސް އެބަ ދެއޭ އެތަނަށް އެއްވާން. އެއްވެގެން އެމީހުންނަށް އެޓޭކް ކުރަން. މި ހަގީގަތުގަ އެއްކަލަ ފާޑަކަށް އަޅުގަނޑަށް ހީވަނީ މި ސިވިލިއަން ވޯއެއް ކަންނޭ މި ފެށެނީ މިހެން ވެއްޖެ ކަމުގަ ވެއްޖިޔާ. އެ ބަނގްލަދޭޝް މީހުން، ބޭރު މީހުންނާ، އެހެން ނޫނިއްޔާ ބިދޭސީންނާ، ދެން މީގަ އަޅުގަނޑު ބަނގްލަދޭޝް މީހުންނޭ މި ދަންނަވާ ވާހަކަޔަކީ، ބަނގްލަދޭޝް މީހުން އަޅުމެންނަށް މީގަ މި ފެނުނީ އިއްޔެ ވެސް. އެހެންވީމަ އެ މީހުންނާ ދިވެހިންނާ ހަނގުރާމަޔަކަށް ނުކުންނަ ހިސާބަށް ގޮއްސަ، އަދި އޭގެ އިތުރުން ދިފާއީ ބާރުތައް އެތާ ތިބެ، އަދި ދިވެހިން އޭގެ ތެރެއަށް އިތުރު ސިވިލިއަންސުން ގޮސް އެތާ ތެރޭގަ އުޅެ. ދެން ހަގީގަތުގަ މީގަ އެންމެ ކުރިން އަޅުގަނޑު ދެންނެވި ވާހަކައެއް މީ ހަމަ ކްލޯސް ކޮމިޓީގެ ތެރޭގަ. ދެވަނަ ރޮހިންގިޔާއަކަށް މިތަން ބަދަލުވާކަށް ބޭނުމެއް ނުވޭ އަޅުމެންނެއް. ދެން މީގަ ވާގޮތަކީ ވަކި ހިސާބަކުން ބަނގްލަދޭޝް މީހުންގެ ތެރޭގަވެސް އަދި ބިދޭސީންގެ ތެރޭގަވެސް އެބަތިބި ދިވެހިންނާ އިނދެގެން ދަރިން ހޯދާފަ ތިބި ބައެއް. އެހެން ވެއްޖެ ކަމުގަ ވެއްޖާ އެ ކުއްޖާ ނުކުންނާނީ ކާކުގެ ދިފާއުގަ ބާއޭ؟ އެ ކުއްޖާ ނުކުންނާނީ އެ ކުއްޖާ ބައްޕައީ ބޭރު މީހަކަށް ވާތީ އޭނަގެ ދިފާއުގަ ބާއޭ؟ އެހެން ނޫނީ އެ ކުއްޖާ ނުކުންނާނީ އެ ކުއްޖާ މަންމަޔަކީ ދިވެއްސަކަށް ވާތީވެ ދިވެހިންގެ ދިފާއުގަ ބާއޭ؟ މި އަސްލު ހަގީގަތުގަ އެއްގޮތަކަށް ވެސް ކުޑަ ކަމެއް ނޫން. މީކީ ހަމަ ވަރަށް ވަރަށް ބޮޑު ކަމެއް. ވިސްނާ ފިކުރު ކޮށްލާފި ކަމަށް ވެއްޖާ ބިރުން ފިއްކަނޑާން ދާވަރު ކަމެއް އަސްލު ހަގީގަތު މި ކަމަކީ. އެހެންވީމަ އަޅުގަނޑު ހަމަ މިވަގުތު ފާހަގަކޮށްލަން ބޭނުން އިއްޒަތްތެރި މެމްބަރު ސައީދު ހުށަހެޅުއްވި ގޮތަށް ވެސް އަޅުގަނޑު މި ހަމަ ހުރިހާ މެމްބަރުން ހުށަހެޅުއްވި ގޮތަށް އިނގޭތޯ އަޅުމެން އެބަ ޖެހޭ ވަރަށް ސާފުކޮށް މީ ކޮންބައެއްކަން ހޯދާ އެމީހުންނާ ދޭތެރޭ ހަމައެކަނި ހަރުކަށި ފިޔަވަޅު އަޅަން ވީކީ މުޒާހަރާކޮށް ގާއުކި މީހުންނަކަށް ނޫން. އެކަމަށް ފެސިލިޓޭޓް ވާން ދިމާވި ސަބަބުތައް ބަލާ އެބަޔަކަށް ވެސް އަޅުމެން އެބަ ޖެހޭ ވަރަށް ހަރުކަށި ފިޔަވަޅު އަޅަން. ދެން މީގަ އަޅުގަނޑު ދެންނެވޭނެ ވާހަކަޔަކީ ވަކި ހިސާބަކަށް ދާއިރަށް އިންޓަރނޭޝަނަލް އައިއެލްއޯއެއް މިތަނަށް ސްޓެޕް އިން ކުރާނެ. އެކަމު އެ ދުވަހަކީ އަޅުން ބަލަން ބޭނުންވާ ދުވަހެއް ނޫނޭ. އޭގެ ކުރިން އަޅުމެން އެބަ ޖެހޭ މީތި ކޮންޓްރޯލް ކުރަން، އަޅުމެން އެބަ ޖެހޭ މި ކަންތައްތައް ވީހާވެސް ރަނގަޅަކަށް ގެންގޮސް މި ކަންތައް ނިންމާލެވޭތޯ ބަލާލަން. ދެން އިއްޒަތްތެރި މުގައްރިރު، އެއީ ދެން ގާތްގަނޑަކަށް އަޅުން މިވަގުތު ހަމަ ފާހަގަކޮށްލަން ހުރި ކަންތައްތަކަކީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު ފުރުސަތު ދެނީ ހަމީދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. އަޅުގަނޑުވެސް މި ގައުމީ ސަލާމަތާ ބެހޭ ކޮމިޓީގެ މެމްބަރެއްގެ ހައިސިއްޔަތުން އިއްޔެ ތި ހިނގާދިޔަ ކަންތައްތަކާ އަދި މި ފަހުގެ ތާރީޚުގަ މި ހިނގަމުންދާ ކަންތައްތަކާ ބެހޭގޮތުން އަޅުގަނޑުވެސް ކަންބޮޑުވުން ފާހަގަކުރަން. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި ވިސްނާލަން ޖެހޭ ކަންތައްތަކެއް އެބަހުރި ކަން، ހަގީގަތްތަކެއް އެބަހުރި ކަމަށް އަޅުގަނޑުވެސް ގަބޫލު ކުރަނީ. އިނގޭތޯ؟ އަޅުގަނޑުމެން ތެރޭ މި އެކްސްޕެޓްރިއޭޓް މައްސަލަތަކަކީ ވަރަށް ޒަމާންވީ މައްސަލަތަކެއް. މިކަން އަޅުގަނޑުމެންނާ ހަމަޔަށް މި ހިސާބަށް އަންނަކަން އަޅުގަނޑުމެންނަށް މާ ކުރިން ވެސް ފެންނަމުން ދިޔައީ. އިނގޭތޯ؟ އެހެންނަމަވެސް އަޅުގަނޑު ސިސްޓަމް ތެރޭ ހުރި މައްސަލަތަކެއް ހައްލު ނުވުމާ ގުޅިގެން އަޅުގަނޑުމެންނަށް މިއަދު އަތްމަތިން މި ކޮންޓްރޯލް ގެއްލިގެން ދާ ހިސާބަށް އަޅުގަނޑު މިއޮތީ ގޮއްސަ. އިއްޒަތްތެރި މުގައްރިރު، އަޅުގަނޑުމެން މި ވަޒީފާގެ ބާޒާރުގަ ހަރަކާތްތެރިވާ ފަރާތްތަކާ ދޭތެރޭ ވިސްނާލިކަމުގަ ވެސް އަޅުގަނޑުމެން އެބަހުރި ގޮންޖެހުންތަކެއް އިނގޭތޯ؟ މި މައްސަލަތައް ހައްލު ކުރުމުގަ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ސަރުކާރުގެ ޕޮލިސީއަށް ގެންނަ ބަދަލުތަކާ ގުޅިގެން ނޫނީ މިކަންކަމަށް ފުރިހަމަ ހައްލެއް ގެންނަން އަޅުގަނޑުމެންނަށް އުނދަގޫވާނެ. މިއަދުގެ ހާލަތަށް ބަލާފިކަމަށް ވަންޏާމު އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ އަޅުގަނޑުމެން ކުންފުނިތަކަށް މި ހަޔަރކުރާ ބޭރުގެ މުވައްޒަފުން. އަޅުގަނޑުމެން އޭގެ، މިސާލަކަށް ބަނގްލަދޭޝް މީހަކު އަޅުގަނޑުމެން ވަޒީފާއަށް ގެންނަނީ 203 ރުފިޔާ، ޑޮލަރުގެ މުސާރައަކަށް ނޫނީ 300 ޑޮލަރު މުސާރައަކަށް. ގެނައިމަ އޭނައަށް އެބަ އެނގޭ ތިމަންނަ ފިލައިގެން ގޮސް އަމިއްލަ މަސައްކަތްތެރޭގަ މިހެން މާލޭގަ އުޅުނީވެސް ތިމަންނަ އެއްވަރު ބޮޑު އާމްދަނީއެއް ހޯއްދާނެ ކަމަށް. ފެންނާތީ މީނަ ފިލަނީ. ފިލައިގެން ދިޔާމަ ދެން އެ ކުންފުންޏަކުން އެ މައްސަލަ އިމިގްރޭޝަނަށް ޖެއްސިޔަސް ނޫނީ ފުލުހުންގެ އިދާރާއަށް ދިޔަސް އިތުރަކަށް އެކަމަށް ހައްލެއް ގެނެވޭނެ އެއްވެސް އުސޫލެއް ނޯވޭ. އިނގޭތޯ؟ އިއްޔެގެ ބޭފުޅުން ވިދާޅުވި ޖިނާއީ އިޖުރާއަތު ގާނޫނު ތެރެއިން ނޫނީ ތިމަންމެންނަކަށް ނެތޭ އެއްވެސް ފިޔަވަޅެއް އެޅޭކަށެއް. އެހެން އެކަން އޮތީމަ ދެން އެކަން ކުރެވޭނެ އިތުރު އެއްވެސް ގޮތެއް ނޯވޭ. ދެން އަޅުގަނޑުމެން ދައްކާފަ ހުންނަ، ވިޔަފާރިވެރިޔާ އެ ވަޒީފާ ދޭ ފަރާތުން ދައްކާފަ ހުންނަ ޑިޕޮސިޓް ފައިސާގެ އޭނަ ފޮނުވާލުމަކީ އެއީ ހައްލެއްތޯ؟ އެހެން ވެއްޖެކަމަށް ވަންޏާމު އެ ޑިޕޮސިޓް ފައިސާ ދެއްކި ފަރާތަށް އެ ކުންފުންޏަށް އެ ލިބޭ ގެއްލުން ކާކުތޯ އެ ރިކަވަރ ކުރަނީ؟ ދެން އަނެއްކޮޅުން އެމީހުންގެ މި ކޯޓާސް މި އޮންނަނީ ހަމަ މި ކަންތަކު ތެރޭގަ ހައިޖެކްޓްވެފަ މި އޮންނަނީ. އެކަމަށް ހައްލެއް ނުގެނެވިހެން އަޅުގަނޑުމެންނަކަށް މި ދިމާގުޅޭ މައްސަލަތަކަށް މާބޮޑު ހައްލެއް ގެނެވޭނެ ކަމަކަށް އަޅުގަނޑު ނުދެކެން. ހަމަ އެއާއެކީގަ މި އަޅުގަނޑު މުހައްމަދު ސައީދުގެ މި ވާހަކަފުޅަށް ތާއީދު ކުރަން. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އެބަ އެނގެންޖެހޭ މި ގައުމީ ސަލާމަތާ ބެހޭ ކޮމިޓީން އަޅުގަނޑު މި ވާހަކަ ދައްކަމުން ގެންދާއިރުގަ ދިވެހިރާއްޖޭގަ މަސައްކަތްކުރާ ބޭރުގެ ފަރާތްތަކަށް އެމީހުންގެ ޝައްކުތަކެއް އެބަ އޮތް އިނގޭތޯ. އަދި ހާއްސަކޮށް އަޅުގަނޑުމެން ކަހަލަ ގައުމަކުން މި ދުނިޔޭގެ މުއާހަދާތަކުގަ ސޮއިކޮށްގެން ތިބި، ބައިނަލްއަގްވާމީ މުއާހަދާތަކުގަ ސޮއިކޮށް ތިބި ގައުމުތަކަށް ވީއިރުގަ އަޅުގަނޑުމެންނަށް އެބޭފުޅުންގެ ބޭސިކް ރައިޓްސްތަކެއް ނަގައެއް ނުލެވޭނެ އިނގޭތޯ. ޕްރޮޓެސްޓް ނުކުރެވޭނެއެކޭ ސީދާކާ ނުދެންނެވޭނެ. އައިއެލްއޯއިން ވެސް އެބޭފުޅުންނަށް މި އެމީހުންގެ ހައްގުތައް ހޯދުމަށްޓަކާ ޕީސްފުލް ޑެމޮންސްޓްރޭޝަނަށް ދިނުމަކީ ހަމަ އެބޭފުޅުންނަށް ދީފަވާ ހައްގެއް. މިކަހަލަ ކަންތައްތަކަށް އަޅުގަނޑުމެންނަށް ޑިނައި ނުކުރެވޭނެ. އެހެންނަމަވެސް މި އަޅުގަނޑުމެން ތެރޭ ހުރި މައްސަލަތައް ހައްލު ކުރެވިގެންހެން އަޅުގަނޑުމެން އަޅުގަނޑުމެންނަށް މީގެ ހައްލަކާ ހަމަޔަށް ދެވޭނީ. ބޭރު މީހުން ނޫނަސް ދިވެހިން ވެސް އެބޭފުޅުންގެ ހައްގުތައް ގެއްލިގެން ދަނީ ކަމަށް ވަންޏާމު މި ޕްރޮޓެސްޓާ ހަމަޔަށް ދާނެ. އެހެން އެކަންކަމަށް ހައްލު ގެނުމަށްޓަކާ އަޅުގަނޑު ހީވަނީ އިމިގްރޭޝަންއާ އަދި ސަރުކާރުގެ އޮތޯރިޓީތަކާ ވާހަކަ ދައްކައިގެން ދިމާވެފަ ހުރި އަސްލު މައްސަލައެއް ކަންނޭނގެ އަޅުގަނޑު މި ޓާގެޓްކޮށް ވާހަކަ ދައްކަން ޖެހޭނީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު ފުރުސަތު މި މުހައްމަދު ސައީދު. ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑު މި ދެވަނަ ފުރުސަތެއް މި ހޯދާލީ ދެންމެގަ މި އިއްޒަތްތެރި މެމްބަރު ހައިތަމް އެ ވިދާޅުވި ބައެއް ވާހަކަތަކަށް އެއްޗެއް ދަންނަވާލަން. މި އެ ކޯލްތަކެއް ދިޔަ ވާހަކަ، ހުޅުމާލޭގެ ވަކި ލޮކޭޝަންއަކަށް މީހުން ޖަމާކުރަން ކޯލްތަކެއް ދިޔަ ވާހަކައެއް ސޯޝަލް މީޑިއާއިން ފެންނަން ހުއްޓޭ. މި މިސާލަކަށް ތިމަންނަ މިދަނީ އެތަނަށޭ، އެތަނަށް ޖަމާވާށޭ. މި ސަބަބަށްޓަކާ އަޅުގަނޑު ހަމަ މި އިންޓެލިޖެންސްގެ ވާހަކަ ތަކުރާރުކޮށް މި ނަގަނީ. އަޅުގަނޑުމެން ދިވެއްސަކު، ހާއްސަކޮށް ސިޔާސީ ދާއިރާގަ ސިޔާސީ މަސައްކަތެއް ކުރާ މީހެއްގެ ކޯލް އަޅުގަނޑުމެންނަކަށް މިއަދު އެއްވެސް އިތުބާރެއް ނޯވޭ، ނޯމަލް ލައިންއަކުން ގުޅާލައިގެން ވާހަކަ ދެއްކިދާނެ ކަމަކަށް، އަޑު ނާހާނެ ގޮތަކަށް. އެކަމު ގައުމީ ސަލާމަތަށް ނުރައްކާވާ މިފަދަ ކަންތައްތައް އެންމެ މީހެއް ނޫން، 10 މީހުންނެއް ނޫން، ހާހެއްހާ މީހުން އިއްޔެ އެތަނަށް ޖަމާވެ ފުލުހުންނާ ދިމާލަށް އަޅުގަނޑު ދުށިން ފުލުހުން މި އެއްކަލަ ފަލަސްތީނާ އިޒްރޭލުގެ ހަނގުރާމައެއް ގޮތަށް ފުލުހުން ވަދެ އައިސް، އެ ވޭންގެ ފަހަތަށް މަޑުމަޑުން އެމީހުން ބޮލާ ދިމާލަށް އެ ފުޅިތަކާ ގާތަކުގެ ތެރެއިން ސަލާމަތްވަމުން އައިސް ކިރިޔާ އެމީހުންނަށް ވަދެވުނީ އިނގޭތޯ. މިއަށްވުރެ ދެން ނުރައްކާވާނީ ކިހާ ހިސާބަކަށް ދިޔާމަތޯ؟ މި ހާލަތަށް ދިޔައިރު އެމީހުން އެތަނަށް ޖަމާވަމުން ދިޔައީކީ ކުއްލިއަކަށް ނޫން، މަތިން ފޭބީއެއް ނޫން. ޖަމާވަމުން ދިޔައިމަ ފުލުހުން އެތަނަށް ރައިޓް ގިޔަރުގަ ޕްރޮޕަ އިކިއުޕްމަންޓާ އެކު ނޫންތޯ ފުރަތަމަ ނެރެން ވެސް ވާނީ، ދާން ވެސް ވާނީ. އެހެން ނޫނީ މީހަކަށް ވާން ނަފްސު މީ. ދެން އިއްޒަތްތެރި މެމްބަރު އަލީ ހަމީދު ވިދާޅުވި އައިއެލްއޯ މީގެ ތެރެއަށް އިންޓަވީން ކޮށްފާނެ. މި ހައިތަމް ވެސް ވިދާޅުވެއްޖެ. އިންޓަނޭޝަނަލް ލޭބަ އޯގަނައިޒޭޝަންއަކީ އެއްވެސް ޝައްކެއް ނެތް އުސޫލުތަކެއް ދަމަހައްޓާ އިންޓަނޭޝަނަލީ ޔުނިވާސަލީ މަސައްކަތް ކުރާ ބައެއް. އެކަމު އަޅުގަނޑުމެންނޭ އޮތީ މި ދުނިޔޭގެ ފެން އެންމެ 2-3 އިންޗި މައްޗަށް ޖެހިދިޔަސް ފުރަތަމަ ދުނިޔޭގެ ކްލައިމެޓް ވިކްޓިމްއަށް ވާން، ރެފިއުޖީންނަށް ވާން އަޅުގަނޑުމެން ނޫންތޯ ތިބީ؟ އަޅުގަނޑުމެންނަށް އެކަށީގެން ވާ އުސޫލުތަކެއް އޮންނަން ވާނެ ބައިނަލްއަގުވާމީ ދުނިޔޭގެ. މި ގައުމުގެ އެބަތިބި ދިވެހިން ވަޒީފާ ނުލިބި. ބިދޭސީންނަށް މުޒާހަރާ ކުރުން މިއަދަށް މަނާ ކުރަން ޖެހޭ. މީކީ ހިއުމަން ރައިޓްސް ވަޔަލޭޝަނެއް ނޫން. މީކީ ބިދޭސީންނަށް އެމީހުންގެ ހައްގުތައް ރައްކާ، މި ޑެމޮންސްޓްރޭޓް ކުރުމަށް ހުންނާނެ އުސޫލުތަކެއް. ވަކި ޕޯޓަލްއެއް ހައްދަވަން ވީނުންތޯ؟ ސަރުކާރަށް މުސާރަ ނުދޭ ބިދޭސީން ލޮގް ކުރަން ވީނުންތޯ އޭގަ؟ ލޮގް ކުރީމަ އޭނަ ވަޒީފާއަށް ގެނާ މީހުން އެނގޭނެ ނޫންތޯ އިމިގްރޭޝަންއަށް؟ އެމީހުން ހާޒިރުކޮށް ބުނޭ މުސާރަ ދޭށޭ. ޓެކްސް ސިސްޓަމެއް ހުންނާނެ ހަދާ ވިދާޅުވޭ ކައިމަ އެމީހުންގެ މުސާރަ ކީއްވެ ނުދީގެން ތިއުޅެނީ؟ އެވެސް މުޒާހަރާ ދެއްތޯ؟ މަގުމައްޗަކަށް ނޫން ނުކުންނަން ޖެހެނީ. މި ގައުމުގެ މަގުމައްޗަށް ނުކުމެ މުޒާހަރާ ކުރުމުގެ ހައްގު އޮންނާނެ މި ގާނޫނު އަސާސީގެ ލިޔެފަ ދިވެހިންނަށް. އެއީ އަހަރުމެންގެ ގައުމު މީ. އެހެންވެ، މި ވިސްނުމާ ހިލާފަށް މި ގައުމަށް އަންނަ ބިދޭސީން މުޒާހަރާކޮށް، މަގުމަތީގަ ދުވަސް ދުއްވާލާ ފުލުހުންގެ ގާއުކާ ޑިފެންސް ބޮޑު އިޝޫއަކަށްވެ، މި ގައުމު ހަލާކުކުރާކަށް މި ތަނަކުން މަޖިލީހުން ހުއްދަ ދީގެނެއް ނުވާނެ. ހަމަގައިމުވެސް އެކަން ހުއްޓުވަން ޖެހޭ ކޮންމެ ސަރުކާރެއް އޮތީ. އެހެން މި ވާހަކަ އަޅުގަނޑު މި ދެންނެވީ. އައިއެލްއޯ ވެސް އަންނަންވީ، އެހެން ބަޔަކު ވެސް އަންނަންވީ. އެކަމަކު، ރާއްޖޭގަ ހުންނަން ޖެހޭނެ އުސޫލުތަކެއް، ތަބާވާން ޖެހޭނެ. މީ ދިވެހިންގެ ގައުމު، ދިވެހިންނަށް މި ގައުމު މުޒާހަރާ ކުރެވެން ޖެހޭ. ބިދޭސީންނަކަށް އެކަކަށް ވެސް ނުކުމެވިގެން ނުވާނެ. މުސާރަ ނުލިބެންޏާ، ސަރވިސް ޗާޖް ނުލިބެންޏާ، ކަމިޝަން ނުލިބެންޏާ، އެލަވަންސް ނުލިބެންޏާ، ސަރުކާރުގެ ޕޯޓަލްގަ ރަޖިސްޓްރީ ކުރޭ، ސަރުކާރު ޖަވާބުދާރީ ކުރުވޭ އޭނަ ރަޖިސްޓްރީ ކުރުމަށްފަހު އޭނަ ދައްކަނީ ތެދެއްތޯ ދޮގެއްތޯ ބަލާ. 10 ދުވަސް ތެރޭ އޭނަ މުސާރަ ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސެން ވާނެ. ދެން އެ ނުދެއްކޭ ވިޔަފާރިއެއް ވެއްޖެ އެ މައްސަލަ އަޅުގަނޑުމެންނަށް އެހެން ގޮތަކުން އެޑްރެސް ކުރެވޭނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިދެނީ އިއްޒަތްތެރި މެމްބަރު ހަސަން އަޙްމަދު. މި އަޅުގަނޑު އަނެއްކާވެސް ދަންނަވާލަން އޮތީ މާލެ އެކަންޏެއް ނޫން ބޭރު މީހުން ތިބިއްޔަކީ. އިނގޭތަ؟ ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ރިސޯޓްތަކުގަވެސް އެބަ ތިބި ވަރަށް ބައިވަރު ބިދޭސީ. މިއަދު މިތަނުން މާލޭގަ ކުރާ މަންޒަރަކުން ދެން އެ އުފެދިގެން ރާއްޖޭގެ ހުރިހާ ރަށަކަށް ދާއިރަށް ކިހިނެއްތޯ އަޅުގަނޑުމެން އޭތި ކޮންޓްރޯލް ކުރާނީ؟ މީ އެއްކަންތައް. އަނެއްކަމަކީ، 1000 މީހުންނެއް ނޫން، 500 މީހުންނެއް ނޫން، 10 މީހުން ކުރިޔަސް ގައުމީ ސަލާމަތާ ހިދުމަތްތަކާ ބެހޭ ބޭފުޅުން ވަޑައިގަންނަވަން ޖެހެނީ އެ ބޭފުޅުންގެ ރައްކާތެރިކަން ހިފެހެއްޓޭ މިންވަރަށް އަޅުގަނޑު ދެކޭ ގޮތުގަ. މާފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވިދާޅުވުނަސް ވީޑިއޯއިން ބަލާލިއިރުގަ 10 ވަރަކަށް 15 ވަރަކަށް ފުލުހުން ވެސް ހަގީގަތުގަ އެތަނަކުން ފެންނާކަށެއް ނެތް. އެކަމް ވީޑިއޯއިން އެބަ ފެނޭ އެތައް ހާސް ބަޔަކު. މި ދަންނަވާ އަޅުގަނޑުމެން ދިވެހި ރާއްޖޭގަ މުޒާހަރާ ކުރުމާ އެމީހުން މުޒާހަރާ ކުރުމާ ވަރަށް ތަފާތު. މިސާލަކަށް އަޅުގަނޑުމެން ވާގޮތަކީ ހަމަ އެ ބޭފުޅުން ފެނުނީމަ ދުއްވަން ވެސް ދުވާނެ. 25,000 މީހުން ދާއިރުގަ ހަމަ ވަރަށް ސުމޫތުކޮށް ދާ ކަންތައްތައް ވެސް ވާނެ. އެހެންނަމަވެސް އެމީހުން އެތިބެނީ ވަކި އަޒުމެއްގަ ވަކި ގޮތެއްގަ ތިބެފަ އެ ގާއުކާއިރުގަ އެ ފުލުހުންގެ ހިމާޔަތާ، އެ ސިފައިންގެ ހިމާޔަތާ ރައްކާތެރިކަން ނުލާ އެތަނަށް ދިޔުން އަޅުގަނޑު ދެކޭ ގޮތުގައި އަޅުގަނޑު ދެކޭ މައްސަލައެއް ކަމަށް އެ ކަން ފެނިފަ ހުންނައިރު. އެހެންވީމަ، މިކަން މިއަދާ ހިސާބަށް ވާހަކަޔަކީ ގާނޫނުގަ ދިވެހިރާއްޖޭގަ ބޭރު މީހުން މުޒާހަރާ ކުރާކަށެއް ފުރުސަތު ދެވިގެނެއް ނުވާނެ އެގޮތަކަށް. އަޅުގަނޑު މިދަންނަވަނީ ތަކުރާރުކޮށް މިދަންނަވަނީ މިއަދު ރާއްޖޭގަ ތިބި ރައްޔިތުން ކަންބޮޑުވާ މައްސަލައެއް މީ. މުޅި ރާއްޖެ ކަންބޮޑުވާ މައްސަލަ. އަނެއްކާ މީގެ ސަބަބުން އަޅުގަނޑުމެންގެ އިޤްތިޞާދަށް ވެސް ހީނަރުކަން ފޯރާނެ. އެ ހުރިހާ އެއްޗެއް މިއަދު މިއޮތީ ކޮވިޑާ މުޅި ދުނިޔެ ބަންދުވެފަ، މުޅި ދުނިޔޭގެ އިޤްތިޞާދު ބަންދުވެފަ އޮންނައިރު، އަޅުގަނޑުމެން ބޯޑަރު ހުޅުވާލަން އުޅޭއިރުގަ މީގެ ނުރަގަޅު އަސަރު ހަގީގަތުގަ ބުނާނަމަ ކުރާނެ އަޅުގަނޑުމެންގެ މުޅި އިޤްތިޞާދަށް ވެސް މުޅި ޓުއަރިޒަމަށް ވެސް. އެހެންވީމަ ރަށްރަށުގަ ތިބި މީހުން މިއަދު ކައުންސިލްތަކުން އެބަ ޖެހޭ އަޅުގަނޑު ދެކޭ ގޮތުގަ ހަމަ މިދެންނެވީ ވަކި މީހަކަށް ނުބަލާ. ހަމަ ސީދާ ބޭރު މީހުން ގަވާއިދާ ހިލާފަށް ތިއްބަސް، ގަވާއިދުން ރަގަޅަށް ތިއްބަސް، އެ ތިބި އަދަދަކާ އެމީހުންގެ މުޅި ފުލް ޑީޓެއިލްސް އެމީހުންގެ އޮތޯރިޓީއަށް ފޮނުވާފަ ކައުންސިލްތަކުގެ ޒިންމާ އަދާކޮށް ނިންމަން އެބަ ޖެހޭ އަޅުގަނޑު ދެކޭ ގޮތުން. މިކަން އަދި މިހާރު ދާކަމަށް ވަންޏާމު އަޅުގަނޑު ނުދެކެން މިހާ ކުޑަކުޑަކޮށް އަދި އެމީހުން މިކަން ދުއްވާލަފާނެ ކަމަކަށެއް. އަޅުގަނޑުމެން މި ކޮމިޓީގެ އެތައް ފަހަރަކު ވާހަކަ ދެއްކިއިރުގަ އެބަ ހުރި ހަމަ ވިދާޅުވެފަ ގައުމީ ސަލާމަތަށް ހަމަ ނުރައްކާ އެބަ ހުއްޓޭ މިކަމު. އެ މިންވަރަށް ވިދާޅުވަނީ ކޮންމެ ފަހަރަކުވެސް. އެއީ އެއަށްވުރެ ބޮޑަށް ވިދާޅުވެވެން ނެތީމަ، އޭގެ ހުރި ނުރައްކާތެރިކަން ބޮޑުވީމަ. އެހެން އޮތް މައްސަލައެއްގަ މިއަދު ވާހަކަ ދައްކަމުން މައުލޫމާތު ދެމުން މި ކޮމިޓީއަށް ހާޒިރު ކުރަމުން ދިޔައިރުގަ އެކަން ހައްލު ނުވެ، މިހާ ހިސާބަށް އޮވެފަ، މިއަދުގެ މި މަރުހަލާއަށް އައިމަ، ދެން އޮތް މަރުހަލާ އަޅުގަނޑުމެން އެބަޖެހޭ ކިހިނެއްތޯ އޮތީ ކަން ކުރާނެ ބަލަން ހަގީގަތުގަ. މި އިންޓަރނޭޝަނަލް އޯގަނައިޒޭޝަން އައިއެލްއޯއަކީ ހަމަ ތަރުތީބުވެ ރަނގަޅަށް ހިނގަމުންދާ ހަމަ އޯގަނައިޒޭޝަން. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ގައުމުގަ ގާނޫނުތަކާ ގަވާއިދުތަކަށް އިހުތިރާމް ކުރަން ޖެހޭނެ މި ގައުމުގަ އުޅޭ ކޮންމެ ރައްޔިތެއްވެސް، އެ ކޮންމެ ގައުމެއްގަވެސް. އެ މިހެން މި ފެންނަ ސަބަބަކީ އަޅުގަނޑުމެންގެ ރައްޔިތެއް އެހެން ގައުމެއްގަ މިސާލަކަށް ވިސާ ނެތި ތިން ދުވަސް ވިޔަސް އެމީހާ އެބަ ޑީޕޯޓް ކުރޭ ނުވަތަ އެމީހާ ރިޕޯޓް ކޮށްފަ ނެތިޔާމު ހަމަ ޖަލަށް ލެވިގެން ވެސް އެބަ ދޭ އެކަން ރަނގަޅުވެފަ. ދެން އެ ދެ ސަރުކާރުން ވާހަކަ ދައްކަން އެމީހަކު ރާއްޖެ ގެނެވެނީ ވެސް. މިހާ އޯޕަންކޮށް ފްރީކޮށް އަޅުގަނޑުމެންނަށް މިކަން ދުއްވާލައިގެން ތިބޭނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެހެންވީމަ އަޅުގަނޑު މި ދެންނެވީ މި ދެން އޮތް އެންމެ އަވަސް ޖަލްސާއަކަށް އަޅުގަނޑުމެން އޭރު އެ ދެންނެވި ހުރިހާ ބޭފުޅުން ހާޒިރުކޮށްފަ މިކަން ހައްލުކުރުމަށް އަޅަން އޮތް ފިޔަވަޅުތަކަކީ ކޮބާތޯ ދެނެގަތުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މުހިއްމު ކަމެއް ކަމަށް ދެކޭތީ އެ ވާހަކަ އަނެއްކާވެސް މި ފުރުސަތުގަ ފާހަގަކޮށްލީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އާދެ، މިހާ ހިސާބުން މި މައްސަލާގަ ވާހަކަފުޅު ދައްކަވަން ތިއްބެވި ހުރިހާ، އަފީފް ކުރިއަށް ގެންދަވާ. އާދެ، މި އަޅުގަނޑު ދަންނަވާލަން ބޭނުން އިނގޭތޯ މި ބޭރު މީހުން ވެސް އެމީހުންގެ ހައްގުތައް އޮންނާނެ. އެހެންނަމަވެސް އެ ހައްގުތައް އެމީހުން ބޭނުން ކުރަން ޖެހޭނީ ރާއްޖޭގެ ގާނޫނާ އެއްގޮތްވާ ގޮތުމަތީ. އިހުތިޖާޖު ކުރުމަކީ ހަމަ މި ނިކުމެ ގާއުކާ މި ސަލާމަތީ ހިދުމަތްތަކުގެ މީހުންނާ ކުރިމަތިލުމެއް ނޫން. އައިއެލްއޯއަކުން ވެސް އެކަމެއް ހުއްދައެއް ނުކުރާނެ. އެހެންވީމަ، އައިއެލްއޯ ވެސް އެ ބަލާނެ ކޮބާތޯ މި ކަންތައްތަކީ ރަނގަޅު. އެމީހުން މިތަނަށް ގެނެސް، އެމީހުން މިތަނުގެ ބަޔަކު މިމީހުން މިތަނަށް ގެނެސް، ވަޒީފާ ދޭނަމޭ ކިޔާފަ ގެނެއްސަ، އެމީހުން ދޫކޮށްލީމަ، އެއީ ވަރަށް ބޮޑު މައްސަލައެއް. އެ މައްސަލަ އައިއެލްއޯއިން ބަލާނެ. އެދާނެ ހިއުމަން ޓްރެފިކިންއަށް އެކަހަލަ ކަންތައްތައް. އެހެން މިއަދު މި މައްސަލަ އަޅުގަނޑުމެން ތެރޭގަ މިހާ ބޮޑުވެގެން މިއުޅެނީ، މިކަންތައްތައް އަޅާ ނުލެވި އެތައް ދުވަހެއް ވަންދެން ގޮއްސަ އޮތީމަ. ދެން މިކަމުގަ އެތައް ބަޔަކު ބައިވެރިވެފަ އެބަތިބި. ދެން އެމީސް މީހުން މިއަދު އެބަ ޖެހޭ ހޯދަން އެ ކުންފުނިތަކީ ކޮބާތޯ ބަލަން އެބަ ޖެހޭ. އެމީހުން ބްލެކްލިސްޓް ކުރަން އެބަ ޖެހޭ. އެމީހުން އާއްމުންނަށް އެނގެން އެބަ ޖެހޭ. އެމީހުން މި މީހުންނަކީ މިތަނަށް ބޭރު މީހުން ގެނެއްސާ އެމީހުންނަށް އަޅާ ނުލާ ދޫކޮށްލާ ތިބި ބައެއްކަން އެ ކުންފުނިތަކަކީ. އެހެންވީމަ އެމީހުން މިއަދު އަދި އެހެން ކުންފުންޏެއް ހަދައިގެން ވެސް އެ މަސައްކަތް ކުރަން އުޅޭ ކަމަށް ވަންޏާ އެމީހުންނަށް ކޮންމެސް މުއްދަތެއް ވަންދެން އެމީހުންނަށް އެ މަސައްކަތުން އެކަހެރިކޮށްފަ ބައިތިއްބަން ޖެހޭނީ. އެހެންވީމަ އެވާ ހިސާބަށް މިހާރު މިތާގެ މި ބޭރު މީހުން ކަންތައްތައް މިއޮތީ ގޮއްސަ. ދެން ރަނގަޅު. މިސާލަކަށް އަޅުގަނޑުމެން މި ކުންފުންޏަކުން މި ގެނައި މީހަކު ގެނެއްސަ އޭނަ ހަމަ މަސައްކަތްކޮށް ހުއްޓާ އެހެން ތަނަކުން މުސާރަ ދޭނެ ބުނީމަ ދަނީ. އެހެން ދެވިގެންނެއް ނުވާނެ. އެ ހިނގިއްޖިއްޔާ އެ ކަންތައްތައް ބެލެން ވާނެ އަޅުގަނޑުމެން. ދިވެހިރާއްޖޭގެ އެބަހުރި ގާނޫނުތަކާ އެއްޗެއް ކޮންމެ ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނުގަ ކަމެއް ނެތިގެން ނެއް ނޫން ފުލުހުންނަށް ކަންތައް ނުބެލިގެންނޭ މިއުޅެނީ. އަޅުގަނޑު ހަމަ ސުވާލު އުފައްދަން އިނގޭތޯ ފުލުހުންގެ ތެރޭގަސް މައްސަލަ އުޅޭތީ މި ކަންތައް ނުބެލިގެން މިއުޅެނީ. އެ މައްސަލަ އަޅުގަނޑުމެން ބަލަންޖެހޭ ކޮބާތޯ ފުލުހުން ތެރޭގަ މިއުޅޭ މައްސަލައަކީ މި ކަންތައްތައް ނުބެލެވިގެން މިއުޅެނީ. މި އިމިގްރޭޝަން ތެރޭގަސް އެބަހުރި މައްސަލަ. މި މައްސަލަތައް އަޅުގަނޑުމެންނަށް ހައްލު ކުރެވެން މި އަންނަނީ މިދެންނެވިހެން މިކަންތައްތައް ހައްލު ކުރަން އިޚްލާޞްތެރިކަމާ ހެޔޮ ނިޔަތެއްގެ މަސައްކަތް ކޮށްގެން ހުރިހާ ފަރާތަކުން. އެހެން ނޫނީ މިއަކަށް މައްސަލައަކަށް ހައްލެއް ނާންނާނެ. ދެން މިއަދު އިރާދަކުރެއްވިއްޔާ ސަރުކާރުން ވަރަށް ބޮޑަށް އެބަ މަސައްކަތް ކުރޭ މި މައްސަލަ ހައްލު ކުރުމަށް. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު މި ކުރަނީ މި މައްސަލަ ވަރަށް އަވަހަށް ހައްލުވެގެން ދާނެ ކަމަށް. އެހެން ނަމަވެސް، މިހާރު އަޅުގަނޑުމެން މިދަންނަވާ އިއްޔެ މި ހިނގި ކަންތައްތަކާ އަދި ކުރީގަ ބޮޑުފިނޮޅުގަ ހިނގި ކަންތައްތަކާ އަދި އޭގެ ކުރީގަ ތިލަފުށީ ހިނގި ކަންތައްތަކާ މި ކަންތައްތަކީ އަޅުގަނޑުމެންނަށް މި ދޫކޮށްލާން ތިބެވޭނެ ކަންތައްތަކެއް ނޫން. އެހެންވީމަ މި ހައްލެއް އަންނަން އެބަޖެހޭ. ބޭރުގެ މީހުން، އެމީހުން ވެސް، އެމީހުން އިހުތިޖާޖު ކުރަންވީ އެމީހުންނަށް މުސާރަ ނުލިބެންޏާ. އެމީހުންނަކަށް މީހުންގެ ތަންތަނަށް ގޮސް އެތަންތަނުގަ ހުރި އެއްޗިހި ހަލާކުކޮށް، މީހުންގެ މި ދިމާއަށް ގާއުކާ އެކަހަލަ ހަމަނުޖެހުމެއް ނުހިންގޭނެ. އެހެންވީމަ މިކަންތައްތައް ހައްލުކުރުމަށް އަޅުގަނޑު ހަމަ ކުރިން ދެންނެވިހެން އަޅުގަނޑު އެބަ ޖެހޭ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން. އަޅުގަނޑު އެބަ ޖެހޭ މިކަމުގަ ޝާމިލުވާ ހުރިހާ ދައުލަތުގެ އިދާރާތަކެއް މިތަނަށް ހާޒިރުކޮށްގެން މިކަންތައް ހައްލު ކުރެވޭނެ ކިހިނެއްތޯ ބަލަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު ޖަމްޝީދު. ޝުކުރިއްޔާ މުގައްރިރު. އަޅުގަނޑު ދެވަނަ ފުރުސަތެއް މި ނެގީ އިއްޒަތްތެރި މެމްބަރު ޙަސަން އަފީފް ވަރަށް ތަފްސީލުކޮށް ވިދާޅުވެދެއްވި ކުރިން ވާހަކަފުޅު ދައްކަވަމުން. އަދަދާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެން ދެވަނަ ވިސްނުމަކަށް ދާންޖެހޭ ކަމަށް. އެއީ ވިދާޅުވި ވަރަށް ބޮޑު ތެދުފުޅެއް އިނގޭތޯ. މިވަގުތު އިން ސީލިންގަކީ 150,000 މީހުން ކަމަށް ވިޔަސް، އެއީ ބޮޑު އަދަދެއް ކަމަށް ފެންނަނީ. މިހާރު ގައުމުގެ ހާލަތު މި ގޮތުން، ބިދޭސީންގެ އަމަލުތައް ހުރި ގޮތުން، އެމީހުންގެ ހަރަކާތްތައް ހުރި ގޮތުން. އެހެންވީމަ، ވަކި ގައުމަކަށް ނިސްބަތްވާ ބައެއް މިކަމަށް އުޅެނީ. ދިވެހިރާއްޖޭގެ އެހެން ގައުމުތަކުގެ ބިދޭސީން ވެސް މަސައްކަތް ކުރަން އެބަ އުޅޭ. އަޅުގަނޑުމެން ވެސް އެހެން ގައުމުތަކަށް ގޮސް މަސައްކަތް ކުރިން. އަޅުގަނޑުގެ އުމުރު 47 އަހަރު ވީއިރުގަ އަޅުގަނޑު އުޅުނީ ގާތްގަނޑަކަށް 15 ވަރަކަށް އަހަރު ރާއްޖޭން ބޭރުގަ މަސައްކަތް ކުރަން. އެ ތަޖުރިބާގެ އަލީގަ އަޅުގަނޑުމެންނަކަށް އެ ގައުމުތަކުގެ ބޭނުންހާ ގޮތަކަށް ނޫޅެވޭ. އަޅުގަނޑުމެންނަށް ހުއްދަ ނެތި އެންމެ ފިޔަވަޅެއް ވެސް އެ ގައުމުތެރޭގަ ނޭޅޭ. މިހާ ސާފުކޮށް ފެންނަން އޮތް ކަމެއްގަ، ދުނިޔަވީ ކަމެއްގަ، މިހާ ބޮޑަށް އަޅުގަނޑުމެންނަށް ދޫކޮށްލެވިގެން އޮތުމަކީ އެއީ އެއްގޮތަކަށް ވެސް ވާންޖެހޭނެ ކަމެއް ކަމަކަށް ނުދެކެން. އެހެންވީމަ އަޅުގަނޑު މިހާރު މިހާރަށް ވެސް ދަންނަވަން އެ އަދަދު ކުޑަކުރަން، އަދިވެސް ކުޑަކުރަން އިނގޭތޯ. ހާއްސަކޮށް މި ތާގަ މި ހަޅުތާލު ކުރާ މީހުން. އިއްޔެގެ އެ ހިނގީކީ ހަޅުތާލެއް ނޫން. އިއްޔެގެ އެ ހިނގީ ކުރިމަތިލުމެއް. އެއީ ޣައިރުގާނޫނީ ކަމެއް. އެއީ އަޅުގަނޑުމެންގެ ތެރޭގަ އުދުވާނެއް. އެހެން މިހާ ބޮޑު ގޮތަކަށް ފާޅުވާން އޮތް ކަމެއް އެހާ ކުޑަކުޑަކޮށް އަޅުގަނޑުމެން ނަގާފަ ހަމައެކަނި ދައްކާ ވާހަކައެއްގެ ތެރެއިން ދޫކޮށްލެވެން ނެތި ތިބީމަ މިހާރު ވެސް އެ އަދަދު ސަރުކާރުން މި ޖެހޭ އިއުލާން ކުރަން. މިހެން ވީމަ މި ގައުމުގެ ބަޔަކަށް އުޅެވޭނީ މިހާ ވަރަށޭ ނުވަތަ މިތަން އަހަރު ވާންދެން އެބައި މީހުން މި ގައުމަށް އެތެރެވުން ނުވަތަ އައުން މަޑުޖައްސާލަން ފެނޭ ނުވަތަ މަޑުޖައްސާލަމޭ ނުވަތަ މި މީހުން ކޮންޓްރޯލް ކުރުމުގެ ގޮތުން މިހެން ހަދަމޭ. އެހެން އެއީ މިހާރު މިހާރު ކުރަންޖެހޭ ކަމެއް ކަމަށް ފެންނަ ހެން ދަންނަވަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. މިހާރު މި އަޅުގަނޑުމެން މި ހިސާބަށް ދިޔުމުން ވަރަށް ގިނަ ބޭފުޅުންގެ ވާހަކަފުޅުގަ މިހާރު އޮތް 150,000 މީހުންގެ ކޯޓާ މަދުކުރަން ރެކޮމެންޑް އެބަ ކުރައްވާ. އެހެންވީމަ އަޅުގަނޑުމެންގެ އިއުތިރާޒް ކުރައްވާ ބޭފުޅުން އެކަންޏާ ކޮމިޓީގެ ރެކޮމެންޑޭޝަނުގަ އެބަ އަޅުގަނޑުމެން ހިމަނާނެ ވާހަކަ ދަންނަވަން. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ އިއްޒަތްތެރި މެމްބަރު ހަސަން އަޙްމަދު. މި އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުމެން މިއަދު މިއޮތް ތަރައްގީވެގެން އަންނަ ގައުމުތަކުގެ ލިސްޓުގަ ހިމެނޭ އިރުގަ މި އެ އަދަދަށް މިސާލަކަށް ވަނަ އެއަށްވުރެން ވެސް މަދު އަޅުގަނޑުމެންނަކަށް ނެތް އަސްލު ބުނާނަމަ މަދު ކުރެވޭކަށް ވެސް. އެ ގައުމު ދެކޮޅަށް ވިސްނަން އެބަޖެހޭ. ގައުމު ތަރައްގީވެ ބިނާވެގެން ދާން އެބަޖެހޭ. އެހެންވީމަ އެ ލޭބަރުން ނުލާވެސް އަޅުގަނޑުމެންނަކަށެއް އެކަން ކުރެވޭކަށް. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ގާނޫނުތައް ފަރުމާ ކުރެވިގެން ދެން އަންނަ އިރުގަ މި އެބަ ޖެހޭ، މިހާރު މިތާ އެބަހުރި 10 އަހަރު ވެފަ ތިބޭ މީހުން، 15 އަހަރު ވެފަ ތިބޭ މީހުން މަސައްކަތް ކުރަން ތިބޭ އިރުގަ. ބައެއް ބޭރު ގައުމުތަކުގަ އެބަ ތިބި މި 3 އަހަރަށް ހަމައެކަނި ދޭ މީހުން. ގިނަވެގެން މި އުޅެނީ ބައެއްގެ އަމިއްލަ މަސްލަހަތު ހިފެހެއްޓުމަށްޓަކާ ކޮށްފަ އޮތް ވަގު ވިޔަފާރިއެއްގެ ސަބަބުން ދިމާވެފަ އޮތް ކަމެއް ކަމަކީ. މި މީހުން އިންސާނުންނަށް ވީތީ އަޅުގަނޑުމެން ޖެހޭ އިޙްތިރާމް ކުރަން. އެއީ ކޮންމެ ގައުމަކަށް ވިޔަސް، ކޮންމެ ބަޔަކަށް ވިޔަސް. އެމީހުން ގެނެއްސަ މުސާރަ ނުދީ، ކާން ނުދީ، މަސައްކަތް ކުރުވާ ކަމަށް ރުޅިވެސް ގަދަވާނެ. އެއީ އިންސާނެއް ވެއްޖެ އެކަން ހިނގާނެ ގޮތް އެއީ. އެހެންވީމަ އަޅުގަނޑުމެން ހުސްއެކަނި އަދި މި މަސައްކަތްތެރިންގެ މައްސަލައެއް ވެސް ނޫނޭ މީގަ މި ހިމެނެނީއަކީ. އަޅުގަނޑުމެންގެ ގައުމުގަ އެ މަސައްކަތްތެރިން ގެނެއްސަ، އެ މަސައްކަތްތެރިންނާ ދޭތެރޭގަ ގަވާއިދުތަކާ އެއްގޮތަށް އަމަލު ނުކުރާތީވެ ދިމާވެގެން އުޅޭ މައްސަލައެއް މީ. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވީ ތަކުރާރުކޮށް، އެ ކުންފުނިތަކަކީ ކޮބާތޯ؟ އެ މީހުންނަކީ ކޮބާތޯ؟ އަޅުގަނޑު މި އެ ވޯޓަށް ވާހަކަ ދަންނަވާލާނީ. ސާފުކޮށް އަޅުގަނޑުމެންނަށް އެބަ އިނގެން ޖެހޭ، ރައްޔިތުންނަށް އެބަ އިނގެން ޖެހޭ. ދެން އަނެއްކަމަކީ، އެވަރުގެ މުޒާހަރާއަކަށް ދިޔައިރު އަޅުގަނޑުމެން ވެސް މި މާލޭގަ އުޅޭއިރު ފުލުހުންގެ ހަމަ ހިދުމަތްތައް ހަމަ ރަނގަޅަށް ހިންގާކަން ކުރާކަން އަޅުގަނޑު ވެސް ގަބޫލު ކުރަން. އިނގޭނު. އެހެންނަމަވެސް އަދި މި އިއްޒަތްތެރި މެމްބަރު ހަސަން އަފީފް ވިދާޅުވި ގޮތަށް، އޯކޭ، ރިސޯޓެއްގަ ވެއްޖެޔާ ބެރިކޭޑެއް ނުގެންދެވިދާނެ. އެހެންނަމަވެސް އެވަރުގެ ހާދިސާ ހިނގާގެން ދިޔައިރު އެމީހުންނަށް އޯޕަންކޮށް ބޮޑު ރަށެއް ލިބިފަ އޮންނައިރުގަ ކިހިނެއްތޯ އެނގޭނެ އެމީހުން ދެން އަންނާނީ ކޮން ފަރާތަކުން ކަމެއް. ފުރަތަމަ ކަމަކީ އޭރިއާ ވެސް ބަންދުކޮށްލާފަ ނެތް. އެ އޭރިއާ އަޅުގަނޑު ދެކޭގޮތުން މި މާލޭ ސަރަހައްދުގަ އެންމެ ބޮޑު ސިޓީ މިހާރު އޮތް. އެ ސިޓީގަ ފުލުސް ސްޓޭޝަން ވެސް އެބަހުރި، ފުލުހުންގެ ބޭފުޅުން ވެސް އެބަ އުޅުއްވާ. އަދި އެ ބޭފުޅުންނަށް އެ ހަރަކާތް ހިނގާ އިރު އެމީހުން މޮނިޓަރ ވެސް ކުރާނެ. މީހުން އެއްވާ ވަރާ، މީހުން މޫވް ކުރާ ވަރާ. އެއިން އެއްވެސް ކަމެއް ދަރަޖައަކަށް ނުފެނި ގޮއްސަ އެމީހުން އެއްވެފަ އެވަރުގެ ކަމެއް ދިވެހިރާއްޖޭގެ ސަލާމަތީ ހިދުމަތްތަކަށް އެ އަނިޔާޔާ އެ ގަލާ އުކުން ފުރުސަތު ދެއްވާފަ އޮތްކަން ވީޑިއޯތަކުން އެބަ ހަމަ ކަނޑައެޅިގެން ފާޅުވޭ. އެކަން ހިނގާ ދިޔައީ ކޮން ގޮތަކަށް ކޮން އުސޫލަކުންތޯ ވެސް އަޅުގަނޑުމެން އެބަޖެހޭ ބަލަން. އެހެންވެ އެ ވާހަކަ އަނެއްކާވެސް ތަކުރާރުކޮށް ފާހަގަކޮށް ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ސައީދު. ފަހު ފުރުސަތު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި މައުޟޫގެ ގޮތުން ހަމަ ފުރުސަތު ނެގެނީ އިނގޭތޯ. އަޅުގަނޑު މި އިއްޒަތްތެރި މެމްބަރު ޖަމްޝީދު އެ ވިދާޅުވި ވާހަކަފުޅުގަ މި އަޅުގަނޑަށް ހީވަނީ ނެޝަނަލް ސީލިންގެއް ނޫން ކަންނޭނގެ ގޯސްވެގެން މިއުޅެނީ. ނެޝަނަލް ސީލިންގަކީ 150,000 ވެއްޖިއްޔާ، އަޅުގަނޑުމެން އެއާ އެކުއެކީގަ އަޅާ ކިޔަން މި ޖެހެނީ ދިވެހިރާއްޖޭގެ އުފެއްދުންތެރިކަމުގެ ނިސްބަތް އިތުރު ނުކޮށް ކިހިނެއްތޯއޭ ރާއްޖޭގެ މިހުރި ނަރުދަމާޔާ ފެނާ ގައުމީ އެތައް މައްސަލައެއް ހައްލުކުރަން ފައިސާ ހޯދަނީ. އިނގޭތޯ؟ އެއީކީ ނޫން ގޯސްވެގެން މިއުޅެނީ. ގޯސްވެގެން މިއުޅެނީ ގާނޫނު އަސާސީގަ މި ބުނާ ގޮތަށް މިކަން ނުކުރެވިގެން. އެއީ، މިސާލަކަށް މާދަމާ މި ނެޝަނަލް ސީލިންގަކަށް އަދި ނުޖެހޭ އިންޑިއާއެއް. އިންޑިއާގެ 150,000 މީހުން މިތަނަށް ވަޒީފާ އަދާކުރަން އައި. ބަނގުލަދޭޝްގެ ވާހަކަ ނުދައްކަމާ ހިނގާ. ސްރީލަންކާއިން އައި. ޔޫރަޕުން އައި. އެހެންވީމަ ބައިނަލްއަގްވާމީ ޓްރީޓީސްތަކުގަ އައިއެލްއޯ އެބަ ރެޕްރެޒެންޓް ކުރޭ ޔުނިވާސަލް ހިއުމަން ރައިޓްސް ކިޔާ އެއްޗެއް. ދެން އަޅުގަނޑުމެން މާދަމާ ހުއްދަ ދޭންވީތޯ މިތާ އެމީހުން ބޭނުން ގޮތަކަށް ގޮސް އަޅުކަން ކުރާނެ ތަންތަނާ، ބޭނުން ގޮތަކަށް ގޮސް އުޅޭނެ ތަންތަން ހަދާދޭން؟ އެމީހުންގެ ރައިޓްސް. އެމީހުން އެކަމުން އަނެއްކާ މުޒާހަރާ ކުރަންވީ. އިންޑިއާ މީހުން މުޒާހަރާ ކުރަންވީ އެމީހުންގެ އެ ހުންނަ ކޮންމެސް ކަންތައްތަކެއްގަ މި އެމީހުންގެ ރައިޓްސް ސެކިއޯ ކުރުމަށްޓަކާ، ފައްޅި އެޅުމަށްޓަކާ މިސާލަކަށް. ސްރީލަންކާ މީހުން އެކަމަށް ޑިމާންޑް. އެކަމެއް ނުކުރެވޭނެ މި ގައުމު. އެއީ އަޅުގަނޑުމެން މި ދައްކާ ވާހަކަޔަކީ. ސީލިންގެއް ނޫން މައްސަލަޔަކީ. މައްސަލަޔަކީ ދިވެހިރާއްޖެއަކީ ވަކި ކަހަލަ މި ބައުންޑަރީސްތަކެއް ވަކި އުސޫލުތަކެއްގަ ތަބާވެގެން ތިބި ބަޔެކޭ. ބައިނަލްއަގްވާމީ ޓްރީޓީސްތަކާ ހިލާފު ނުވަނީކީ ނޫނޭ. އެކަމަކު އަޅުގަނޑުމެންގެ ގާނޫނު އަސާސީއަށް އެބަ ޖެހޭ ފޮލޯ ކުރަން. ދެން ހަމަ އިއްޒަތްތެރި މެމްބަރު ހަސަން އެ ވިދާޅުވި ވާހަކަ އަޅުގަނޑު 100% ތާއީދު ކުރަން. އެތަނަށް މި އަޅުގަނޑުމެން މިހާރު ޖުމްހޫރީ މައިދާން ކައިރިއަށް އެކަކު ދިޔަޔަސް އެބަ އާދޭ ރައިޓް ގިއަރ މުގުރި ބުރިޔާ އެއްކޮށް ހަމަ ދުރުކުރަން. އެކަމު އެއޮން ހުރިހާ ބިދޭސީން އެތަނަށް ގޮސް ފުލުހުންނަށް ހަމަ ސީދާ ހަމަލާ ދިންއިރުގަ ފުލުހުންގެ މީހެއްގެ ބޮލުގެ ހެލްމެޓެއްހާ ހިސާބުވެސް ނެތް އަޅާލާ. ކީއްވެގެންތޯ އެހާ ބޮޑަށް އެމީހުން އަންޑަމައިންކޮށްފަ އެތަނަށް ފުލުހުން ފޮނުވީ އެގޮތަށް؟ އެ ކޮންޓްރޯލް ކުރެވެންވާނެ ހަސަން އެ ވިދާޅުވި ގޮތަށް އެއްފަޅީގަ ސަހަރާ އަނެއްފަޅީގަ އެމީހުން މަސައްކަތްކުރާ 14 ބުރީގެ ހަ ޓަވަރު އެތާ މަތިން ގާ އުކީމަ ކިހިނެއްތޯ ދެން ވާނެ؟ ކުޑަކުދިންނާ މަޔަންނާ ބަފަޔަންނާ ހިނގާ މަގުމަތީ އެއީ. ހަ ފުލުހުންނާ ވޭނަކާ ފޮނުވީމަ ކިހިނެއްތޯ އެކަން ކުރޭނެ؟ އިއްޒަތްތެރި މެމްބަރު ހަސަން އެ ވިދާޅުވި ގޮތަށް އެކަން ހިނގާ ދިޔަ ގޮތެއް އެބަ ޖެހޭ އިނގޭތޯ މީގަ ހަމަ ސީރިއަސް ނޯޓެއްގަ އަޅުގަނޑުމެންނަށް އެނގެން ބަލަން ވެސް އެބަ ޖެހޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އެންމެ ފަހު ފުރުސަތު ހައިތަމް. ޝުކުރިއްޔާ މުގައްރިރު. މުގައްރިރު، އަޅުގަނޑުގެ ހުށަހެޅުމެއް އެބައިން. މިހާރު އިއްޔެ ކަންތައް ހިނގާދިޔަ ގޮތުގެ ވީޑިއޯތައް އަޅުގަނޑުމެން ސޯޝަލް މީޑިއާއިން އެތަން މިތަނުން އެބަހުރި ލިބިފަ. އަޅުގަނޑު ބޭނުން ކޮމިޓީގަ ބަލާލަން އަސްލު އަޅުގަނޑު ހުށަހެޅުމެއް. ދެން އިއްޒަތްތެރި މެމްބަރުން ތާއީދު ކޮށްދެއްވިޔާ ވަރަށް ރަނގަޅު. އެހެންވީމަ އަޅުގަނޑު ބަލާލަން ބޭނުން. ދެން މީގަ މިހާރު އެކްސްޕެޓް ވިލެޖެއްގެ ވާހަކަ އެބަ ދެކެވިފަ ހަމަ އަޅުގަނޑުމެންގެ ސަރުކާރުން ގާތްގަނޑަކަށް ބުނަންޏާ 40,000 ބިދޭސީން އެކޮމޮޑޭޓް ކުރެވޭ ވަރުގެ ވިލެޖެއް ކޮޅިފަޅުގަ ބިލްޑް ކުރާ ގޮތަށް އެބަ ދެކެވިފަ. އެހެން މިތަނުގަ މިގޮތަށް ކަންތައްތައް ގޮއްސިއްޔާ އަނެއްކާ ދިމާވެދާނެ ކަމަކީ ކޮބާތޯ އެކަހަލަ ކަންތައް އަޅުގަނޑުމެން އެބަ ޖެހޭ ބަލާލަން. ދެން މީގަ އެކޮމޮޑޭޝަން ކަންތައްތަކުގަ މިސާލަކަށް މި އިންނަނީ ގާތްގަނޑަކަށް 1800، 1500 އެވަރުން ދެން ސިންގަލް އިންޑިވިޖުއަލް އެކޮމޮޑޭޝަންތަކެއް ލިބޭ ކަހަލަ ގޮތަކަށް އެކަހަލަ ކަންތަކެއް އެބަ ދޭ މިހާރު ކުރިއަށް ދާން. އެހެން ވެއްޖެއްޔާ ރަނގަޅު އެކޮމޮޑޭޝަންތަކަކާ އެއްޗެއް އެމީހުންނަށް ލިބޭނެ. ދެން އަނެއްކަމަކީ އަނެއް މި މައިގްރަންޓްސްއާ ބެހޭ ޓްރީޓީއެއް މިހާރު އަނެއް އެބޭފުޅުން ބައްލަވަމުން ގެންދަވާކަން އެ އަޅުގަނޑަށް ދެވިފައި ހަބަރެއް. އެހެންވެ ޓްރީޓީގެ ތެރޭ ހުރި ކޯންޗެއްކަމެއް އަޅުގަނޑުމެންނަކަށް އަދިއެއް ނޭނގެ. އެހެން ވިޔަސް ކޮންމެސް އެކަހަލަ ޓްރީޓީއެއް ވެއްޖެ ކަމަށް ވެއްޖެއްޔާ މި ކޮމިޓީއަށް އަޅުގަނޑަށް ހީވަނީ އަންނާނީ ވެސް. އެ ޓްރީޓީތަކާ އެކަންތައްތަކާ ގުޅިގެން ވެސް އަދި އިތުރު ހައްލުތަކެއް އެހެންނޫނީ އިތުރު ހަރުކަށި ފިޔަވަޅުތަކެއް މިއަށް އެޅިގެން ދާނެ ކަމަށް އަޅުގަނޑު ދެކެން. ޝުކުރިއްޔާ މުގައްރިރު. އާދެ، އަޅުގަނޑުމެން މި ކޮމިޓީއަކުން އަދި ޓްރީޓީއެއް އެޕްރޫވް ކޮށްފައެއް ނެތް މައިގްރޭޝަނާ ބެހޭ. އެހެންވީމަ އާމަ ތިބޭފުޅުން އެ ފެނިވަޑައެއް ނުވާނެ. މިހާރު މިހާ ހިސާބަށް ދިޔައިރުގަ ތިން ހުށަހެޅުމެއް އެބަ ހުށަހެޅޭ. ފުރަތަމަ ހުށަހެޅުމަކީ ހައިތަމް ހުށަހަޅުއްވާ ޖަމްޝީދު ތާއީދުކޮށްފަ ހުށަހެޅުމެއް. އޭގަ މި އޮންނަނީ މިދިޔަ ވޭތުވެދިޔަ 5 އަހަރު އިމިގްރޭޝަންގެ މި ޕައިސިސް ސިސްޓަމްގެ ލޮގް އަދި އެކްސްޕެކްޓް ސިސްޓަމްގެ ލޮގް މި ކޮމިޓީއަށް ހިއްސާ ކުރުމަށް. އެގޮތަށް ފެނިވަޑައިގަންނަވާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. މިހާރު އެކްސެސް ކުރި މީހުން. އެކްސެސް މާނައަކީ އޭގެ މުވައްޒަފުން ވިޔަސް އަދި ބޭރު މީހަކު ވިޔަސް. އެކަން ދިމާވެގެން މިއުޅޭ ގޮތަކީ އިއްޔެގެ މަޖިލިސްގެ ފްލޯގަ މި 65 ބޭފުޅަކު އެކްސެސް ވި ކަމަށާ، މި އޮންނަނީ ދެ ބޭފުޅެއް ކަމަށާ، އަދި ބޭރުގެ ދެފަރާތަކުން އެ ސިސްޓަމް އެކްސެސް ވެފައި ކަމަށް އެކިއުޒޭޝަން އައުމާ ގުޅިގެން އަޅުގަނޑުމެން އިއްޔެ އެ ކޮމިޓީގަ އިމިގްރޭޝަން ޑިޕާޓްމަންޓާ ސުވާލު ކުރި. އިނގޭތޯ؟ އެބޭފުޅުން ވިދާޅުވަނީ 65އެއް ނޫނޭ އިމިގްރޭޝަންގެ ފްރޮންޓް ލައިންގެ މަސައްކަތް ކުރައްވާ ހުރިހާ ބޭފުޅުންނަށް އެކްސެސް އޮންނާނެ އޮންނަ ގޮތަށޭ އެކަން. އެ އެކަން ހަމަޖެހިފަ އާންމު އުސޫލެއް. އެހެންވީމާ އެ މައުލޫމާތު ސައްހަ ނޫން ކަމަށް. ދެން އެއްވެސް އެހެން ބޭފުޅަކު މި ސިސްޓަމް އެކްސެސް ވީ ކަމަކަށް އެ ބޭފުޅުންގެ މި ރެކޯޑަކުން ނުދައްކާ ކަމަށް އެހެން ވިދާޅުވެފަ އޮތީ. އާދެ، އިއްޒަތްތެރި ޝުކުރިއްޔާ މުގައްރިރު. މި ތި ހުށަހެޅުމާ ގުޅޭ ގޮތުން އަޅުގަނޑު ހަމަ އެއްޗެއް ދަންނަވާލަން ވެގެން. އިއްޔެގެ ސުވާލު ކުރެވުނީމަ މި އިމިގްރޭޝަނުން ވިދާޅުވި އެބޭފުޅުން ދެ ސިސްޓަމެކޭ މި އޮންނަނީ. އެ ބޯޑަ ކޮންޓްރޯލް ސިސްޓަމް، އެ ޕައިސީ ސިސްޓަމާ އެކްސްޕެކްޓް މި އޮންލައިން ކިޔާ ސިސްޓަމަކާ. ދެއްތޯ؟ މިހާރު ޕައިސީ ސިސްޓަމް، އެ ބޯޑަ ކޮންޓްރޯލް ސިސްޓަމްގެ އެކްސެސް އޮންނާނެ އިމިގްރޭޝަންގެ ގާތްގަނޑަކަށް 90% ސްޓާފުންނަށް. އެއީ އެރައިވަލްގެ ޑިޕާޗާގެ އެ ތިބޭ ކޮންމެ ސްޓާފަކަށް ވެސް އެ ސިސްޓަމްގެ އެކްސެސް އޮވެގެން ރާއްޖެ މީހުން އެތެރެވެސް މިވަނީ، ރާއްޖެ މީހުން ބޭރުވެސް މިވަނީ. އަޅުގަނޑަށް ހީވަނީ އަސްލުގަ މީގަ މައްސަލަ ޖެހިގެން މިވަނީ އެކްސްޕެކްޓް އޮންލައިން ސިސްޓަމަށް އޮންނަ އެކްސެސްއާ ގުޅޭ ގޮތުން ކަންނޭނގެ. އެހެންވީމަ އެ މައުލޫމާތު ރަނގަޅު ކަންނޭނގެ ގެންނަން. ބޯޑަ ކޮންޓްރޯލް ސިސްޓަމްގެ މައުލޫމާތު 5 އަހަރަށް ގެންނަ ކަމުގަ ވަނީ ނަމަ، ވަރަށް ބައިވަރު މި ޑޮކިއުމަންޓްތަކެއްގެ ވާހަކަ ކަންނޭނގެ މި ދެއްކެނީ. ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް އެއީ. ހަގީގަތުގަ މައްސަލަ އުޅޭ ކަމަށް މި ބޭބޭފުޅުންގެ ވާހަކަތަކަށް ރިއާޔަތް ކުރާއިރުގަ މި ދައްކަނީ އެކްސްޕެކްޓް އޮންލައިން ކަމަށް. މި ފުރުސަތު އަރުވާނެ އިނގޭތޯ. މުގައްރިރު، މިހާރު މީގަ ވާނެ ގޮތަކީ އެކްސެސް ސިސްޓަމެއްގެ ވާހަކަ، އެކްސެސް ލޮގެއްގެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ، އެކްސެސް ލިބޭއިރު އިންނާނެ އެކި ލެވަލްތަކުން އެކްސެސް ލިބިފަ. މިސާލަކަށް ރޫޓް ލެވަލް އެކްސެސް، އެހެން ނޫނިއްޔާ އެޑްމިން ލެވަލް އެކްސެސް، އެހެން ނޫނިއްޔާ ދެން ޔޫޒަރ ލެވަލް އެކްސެސް، އެކި އެކްސެސްތައް ހުންނާނެ. އެކި އެކްސެސްތަކުން އެކި ކަންތައްތައް މި ކުރެވެނީ. މިސާލަކަށް އެންޓްރީއެއް ޑިލީޓް ކޮށްލުން، އެންޓްރީ މި އެންޓަރ ކުރުން، އެ ލެވަލްތައް ހުންނާނެ. އެހެންވެ އެއްޗިއްސާ އެއްކޮށް އަޅުގަނޑު ބަލަން ބޭނުންވަނީ. ކޮންމެހެން ވަރަށް ބޮޑު އެކިއުޒޭޝަނެއް އޭތި ގޮއްސަ. އާދެ، މިހާރު މި އިއްޒަތްތެރި މަޑުކޮށްލާ. މިހާރު މީގަ ކުޑަ އޮޅުމެއް އަރައިގެން މި. މިހާރު އިއްޒަތްތެރި ހުޝާމްވެސް ފާހަގަކުރެއްވި ފަދައިން މި ބޭރު މީހުން ވަޒީފާއާ ބެހޭ ކަންތައްތައް މި ހިނގަނީކީ ބޯޑަރ ސިސްޓަމް ތެރެއަކުންނެއް ނޫން. އެކަން އެ ކުރަނީ އެކްސްޕެކްޓް އޮންލައިނުން. އެހެންވެ ބޭރު ބަޔަކު ވަނަސް ވަދެފަ އޮންނާނީ އެކްސްޕެކްޓް އޮންލައިނަށް. އެހެންވީމަ އޭގެ ލޮގު ކަންނޭނގެ ތިޔަ ވިދާޅުވަނީ ހޯއްދަވަން. ކޮބާ ދޭތީގެ ލޮގު ހޯދުމުގެ ބޭނުމަކީ؟ އެންމެ ފުރަތަމަ އަޅުގަނޑު ވޯޓަށް އަހާލާނަން އެކްސްޕެކްޓް އޮންލައިންގެ އެކްސެސް ލޮގް ގެންނަން ބޭނުންފުޅުވާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. ދޭއްޗެއް ތީ ގަންނައިރު ޕައިސިސްގެ އިމްޕްލިމެންޓޭޝަންއަކީ އެއީ ގާތްގަނޑަކަށް މީގެ ކިތަން އަހަރު ކުރިތޯ ބަލާފަ، އެ ދުވަހުން ފެށިގެން މިއަދާ ހަމަޔަށް ތީތި ނަގަންވީނުންތޯ؟ އެހެން ނޫނީ ތީގެ އެކިއުރޭޓް މައުލޫމާތު ލިބުން ހަމަ ދުރު ނޫންތޯ؟ އާދެ، މި ދެން މިހާރު ހުށަހެޅިފައި ގޮތަށްތާ އަޅުގަނޑަށް ވޯޓަށް ދެންނެވެނީ. އެހެންވީމަ، މި އެކްސްޕެކްޓް އޮންލައިންގެ 5 އަހަރުގެ ލޮގު ގެންނަން ފާސްވެއްޖެ. ދެން އަޅުގަނޑު ވޯޓު ކައުންޓް ކުރީ. މި ވޯޓަށް ދަންނަވާލަނީ ޕައިސިސް ބޯޑަރ ސިސްޓަމްގެ 5 އަހަރު ދުވަހުގެ ލޮގު ގެންނަން ފެނިވަޑައިގަންނަވާ ވޯޓު ދެއްވަން. ވޯޓް ފާސްވެއްޖެ. އާދެ، ދެން އޮތީ މި އިއްޒަތްތެރި މެމްބަރު ހަސަން އަޙްމަދު ހުށަހަޅުއްވާ، މުޙައްމަދު ސައީދު ތާއީދު ކުރައްވާ ހުށަހެޅުމެއް. އެއީ މިހާރު ބްލެކް ލިސްޓް ކޮށްފައި ބޭފުޅުންނާ ގަވާއިދާ ޚިލާފަށް ގިނަ އަދަދެއްގެ މީހުން، 16,000 މީހުން އެތެރެކޮށްފަ ތިބި މީހުންގެ މީހުން ކުންފުނިތައް އޮތް ކަމަށް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފަ މިއޮތީ. އެހެނަސް އެ ކުންފުނިތަކުގެ ނަމެއް އަދި މިތަނަކަށް ނާދޭ. އެ ކުންފުނިތަކުގެ ނަން މި އިމިގްރޭޝަނުންނާ އަދި މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓުން މި ކޮމިޓީއަށް ގެނައުމަށް ފެނިވަޑައިގަންނަވާ ބޭފުޅުން ވޯޓް ދެއްވުން. މި ހަސަން އަޙްމަދު ހުށަހެޅުއްވި މި މިނިސްޓަރ އޮފް ޑިފެންސާ، މިނިސްޓަރ އޮފް ހޯމް އެފެއާޒް އަދި މިނިސްޓަރ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް މި ކޮމިޓީއަށް ހާޒިރު ކުރުމަށް. އެކަމަކު ތާއީދު ލިބިފަ ނެތީމަ އަޅުގަނޑު ތާއީދު ކުރައްވަން އެއްވެސް ބޭފުޅަކު ބޭނުންފުޅުވޭތޯ ބަލާލާނަން ކުޑަކޮށް. އެ ހުށަހެޅުމަށް ތާއީދެއް ނުލިބޭ. އަޅުގަނޑުމެން ސިޓީ ފޮނުވައިގެން ތިޔަ ބޭފުޅުން ތިޔަ ނިންމެވި މައުލޫމާތުތައް ކަމާބެހޭ އިދާރާތަކުން ކޮމިޓީއެއް ގެންނާނެ އިނގޭތޯ. މި ހިސާބުން އެބައި ނިންމާލާ ދެން އަޅުގަނޑު އެޖެންޑާ އައިޓަމް ދޭކަށް ދާނަން. އެއީ މިނިސްޓްރީ އޮފް ހޯމް އެފެއާޒުން ޓެރަރިޒަމް މަނާކުރުމުގެ ގާނޫނުގެ ދަށުން މި ކޮމިޓީއަށް ފޮނުވާފައި ރިޕޯޓާ މެދު ކޮންމެސް ގޮތެއް ނިންމުން. މި ރިޕޯޓަކީ ސިއްރު ރިޕޯޓެއް. އެހެންވީމަ ރިޕޯޓު އަޅުގަނޑު ހާމައެއް ނުކުރާނަން. ތިޔަބޭފުޅުންގެ މި ފައިލްކޮޅުގެ ރިޕޯޓު އޮންނާނެ. ކުރީ ދުވަހު މި މައްސަލަ މަޑުޖައްސާލީ އޭރު ވަޑައިގެން ނެތް ދެބޭފުޅުން، އެ ޣައްސާން މައުމޫނާ މުހައްމަދު ސައީދަށް ރިޕޯޓު ކިޔުއްވާލައްވަން ފުރުސަތު އެރުވުމަށްޓަކާ. އަޅުގަނޑުމެން ކުރީ ދުވަހު ވާހަކަ ދެކެވުނު ގޮތް ދަންނަވާލާނަން މެމްބަރުންގެ ހަނދުމަފުޅު އާކޮށްލެވުމަށްޓަކާ. އަޅުގަނޑުމެން އޭރު ބުނެފަ އޮތީ ރައީސަށް މި ރިޕޯޓު ލިބުނު ވާހަކަ ރިޕޯޓު ކޮޕީއަކާއެކު ދަންނަވާލުން. ދެން މި ރިޕޯޓުގެ ބާވަތުން މި ރިޕޯޓަކީ ޕަބްލިކް ޑޮމެއިންގަ ޑިސްކަސް ކުރެވެން އޮތް ރިޕޯޓެއް ނޫން. އެހެންވީމަ ރައީސަށް، މަޖިލީހުގެ ރައީސަށް ދަންނަވާލުން. އެގޮތަށް އަޅުގަނޑު ތިބޭފުޅުން ގޮތެއް ނިންމުމަށްޓަކާ ފުރުސަތު ހުޅުވާލާނަން. ޝުކުރިއްޔާ މުގައްރިރު. މި އަޅުގަނޑަށް ފެނޭ ތިގޮތަށް ހަމަ ކުރިއަށް ގެންދަން. އެ ރިޕޯޓުގެ އެބަހުރި އަޅުގަނޑުމެން ހަމަ ވާހަކައަކީ އަޅުގަނޑުމެން ވަރަށް މުހިއްމު މައުލޫމާތުތައް، ހާއްސަކޮށް މަޖިލީހަށް އަދި މި ކޮމިޓީ ވެސް ވަރަށް މުހިއްމު މައުލޫމާތުތައް އެބަހުރި. ދެން ޕަބްލިކް ޑޮމެއިންއެއްގަ އޭގެ މާބޮޑު ޑިސްކަޝަނެއް ނުގެންދެވޭނެތީ ހަމަ އެގޮތަށް ހުށަހަޅާލަނީ. ޝުކުރިއްޔާ. ޖަމްޝީދު. ރިޕޯޓް އިދާރާގެ ފަރާތުން ފޮނުވާނެ. ދެން ރިޕޯޓް ބައްލަވާލެއްވިދާނެ. މި އެހެން އަޅުގަނޑުމެން އެއްވެސް ބޭފުޅަކު އިއުތިރާޒު ނުކުރައްވާ ކަމަށް ވަނީ ނަމަ، މަޖިލިސްގެ ރައީސަށް ސިޓީއަކުން ދަންނަވާނެ މި ރިޕޯޓް އައިސްފައި ވާހަކަޔާ އަޅުގަނޑުމެން ރިޕޯޓް ދިރާސާ ކޮށްފައިވާ ވާހަކަ. ހަމައެކަނި އެވަރަށް ދަންނަވާލަން. ދެން މި މައްސަލަ މި ހިސާބުން ނިންމާލާފަ ދެން އަޅުގަނޑު ދާނެ އެޖެންޑާ އައިޓަމް ތިނަކަށް. ތިނެއްގަ މިއޮތީ އިމިގްރޭޝަން ގާނޫނު އިނގޭތޯ. އަޅުގަނޑުމެން ދިރާސާކޮށް ނިންމާފަ މަޖިލިސްއަށް ހުށަހެޅީމަ އަލުން ރިޕޯޓާ މެދު ގޮތެއް ނިންމުމުގެ ކުރިން މަޖިލިސް ވިސްނާ ވަޑައިގަތުމަށް ކޮމިޓީއަށް މަޖިލިސްގެ ރައީސް އަނބުރާ ފޮނުއްވާފަ އޮތް މައްސަލަ. އެހެންވީމަ އަޅުގަނޑު ދެން އޭގަ މާއްދާއެއް އިތުރު ހިމަނުއްވަން ބޭނުންފުޅުވާތީ އިތުރު މާއްދާއެއް. އެއްތޯ މި މާއްދާ؟ މަޖިލިސް މި ކޮމިޓީ އިއްވާލެވެއްލޯ. ޝުކުރިއްޔާ މުގައްރިރު. ބިލްގެ ހަތްވަނަ މާއްދާ ކުރިއަށް އަންނަނިވި ގޮތަށް މާއްދާއެއް އިތުރުކުރުން. 16. ރެސިޑެންޓް ވިސާއަކީ އަންނަނިވި ހާލަތްތަކުގެ ތެރެއިން ހާލަތެއްގައިވާ ބިދޭސީއަކަށް ދެވޭނެ ހުއްދައެކޭ. ހ. ގާނޫނާ އެއްގޮތްވާ ގޮތުގެ މަތިން ދިވެއްސަކާ ކައިވެނިކޮށްގެން އުޅޭ ބިދޭސީއެއް ނުވަތަ ށ. ސަރުކާރުގެ ކަމާބެހޭ އިދާރާއެއްގެ ހުއްދަ ލިބިގެން، އެ އިދާރާއިން ގަބޫލުކުރާ ވިޔަފާރިއެއް ނުވަތަ މަސައްކަތެއް ކުރުމަށް 1 ލައްކަ ރުފިޔާއަށްވުރެ ބޮޑު އިންވެސްޓްމަންޓެއް ކުރާ ބިދޭސީއެއް ނުވަތަ ނ. ދިވެހިރާއްޖޭގައި 10 އަހަރަށްވުރެ ދިގު މުއްދަތަށް ގެއެއް ކުއްޔަށް ހިފާފައިވާ ބިދޭސީއެއް. ގެއެއް ކުއްޔަށް ހިފާފައިވާ ބިދޭސީއެއް. މި މަޖިލިސްގެ ރިޔާސަތުން އަވަލުން މި ކޮމިޓީއަށް ވިސްނުމަށް ފޮނުވާފަ އެ ބައި ހިމަނާ ދިނުމަށް އެދިފަ އެއްޗެއް. އަހުމަދު ސައީދު. މި މަޖިލީހުގެ ރިޔާސަތުގަ ސުވާލު ދެއްވާނަންތޯ؟ މީގެ މުރާދަކީ ދިވެހިރާއްޖޭގެ ސިޓިޒަންޝިޕް ދިނުމަށް އަޅާ ބްރިޖެއްތޯ؟ އެއީ އެހެން މި ދެންނެވީ 10 އަހަރު ވަންދެން ގެ ކުއްޔަށް ހިފައިގެން އުޅޭނެ މި ކިޔާ ހުރިހާ ބަނގުލަދޭޝް މީހުން ވެސް. އެހެންވެ އެމީހުން އެންމެން މި އޮޓޮމެޓިކުން ރެސިޑެންޓުންނަށް ހެދުނީ ނޫންތޯ؟ މިއަދު މި ކިޔަނީ އެމީހުންނާ ހެދި މިއޮން ހުރިހާ ދުވަހު މި ދެކެވެނީ އެ ވާހަކަ ގައުމީ ސަލާމަތަށް ނުރައްކަލަކަށް ވެގެން. ގައުމީ ސަލާމަތަށް ނުރައްކަލަކަށް ވެގެން އެ ވާހަކަ މި ދެކެވެނީ. ދެކެވޭނު މިއަދު މި ކިޔަނީ ދިވެހިރާއްޖޭ ކޮޓަރިއެއް ކުއްޔަށް ހިފާ މީހަކަށް ވެސް ރެސިޑެންޝިޕް ދޭ ވާހަކަ. އެހެންވީމަ ދެން ނެތެއް ނޫންތޯ ސަލާމަތެއް؟ މިއަދު މި އެއްކޮޅުން މި ކިޔަނީ މި އެހެން ހަދާގެން ނުވާނެ، އެއްކޮޅުން މި ކިޔަނީ އަނެއް އަތުން މި ކިޔަނީ ބާރަށް ކުރިއަށް ގެންދާ. އެހެން ރިޔާސަތުން ވެސް އެބަ ޖެހޭ މިކަން ވަރަށް ރަނގަޅަށް ސާފު. އަޅުގަނޑަކަށް ހިޔެއްނުވޭ ތި އެއްގޮތަކަށް ކަމުދާ ގޮތަކަށް ހަދި މިކަން މި ދަނީ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިސްމާއިލް އަހުމަދު، އިސްމާއިލް އަހުމަދު. ޝުކުރިއްޔާ މުގައްރިރު. އަޅުގަނޑު ވެސް ހަމަ ދެންމެ މާފަރު ދާއިރާ އިއްޒަތްތެރި މެމްބަރެއް ފާހަގަކުރި ނުކުތާ ވަރަށް ބޮޑަށް ފާހަގަ. މި 16 ވަނަ އަނެއް މާއްދާ އިތުރުކުރަން، 16 އިތުރުކުރަން އަޅުގަނޑަށް ހ އާ ށ އެއްގޮތަށް ގެންނަން ތާއީދު ކުރެވޭ. އެކަމް ނޫނު އެކެ 10 އަހަރު ދުވަހު ގެއެއް ކުއްޔަށް ހިފާފަ ހުންނަ މީހާ ރެސިޑެންޓް ލިބޭ މާއްދާއަކަށް އަޅުގަނޑަކަށް ވެސް ހަމަ ތާއީދެއް ނުކުރެވޭ. އޭގެ ދެން ފުރަތަމަ މާއްދާ ގޮތުން ގާނޫނާ އެއްގޮތްވާ ގޮތުގެ މަތިން ދިވެއްސަކާ ކައިވެނިކޮށްގެން އުޅޭ ބިދޭސީ. އެ މާއްދާ ހިމެނުމުން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ތާއީދު ކުރެވޭ. ދެން ހަމަ ށަވިޔަނީގަ ސަރުކާރުގެ ކަމާބެހޭ އިދާރާއެއްގެ ހުއްދަ ލިބިގެން އެ އިދާރާއިން ގަބޫލުކުރާ ވިޔަފާރިއެއް ނުވަތަ މަސައްކަތެއް ކުރުމަށް 1 ލައްކަ ރުފިޔާއަށްވުރެ ބޮޑު އިންވެސްޓްމަންޓެއް ކުރާ ބިދޭސީއެއް. މިތަނުގަ އަޅުގަނޑަށް މި އަދަދަކަށް އެކަމަށް އަޅުގަނޑަކަށް ތާއީދެއް ނުކުރެވޭ. 1 ލައްކަ ރުފިޔާ. 1 ލައްކަ ރުފިޔާއަކީ ދެން ވަރަށް ހަމަ އާދައިގެ ވިޔަފާރިއަކަށް އިންވެސްޓް ކުރުން 1 ލައްކަ ރުފިޔާއަކީ. އަޅުގަނޑަށް އެންމެ ކުޑަވެގެން މި ތާއީދު ކުރެވެނީ 1 މިލިއަން ޑޮލަރަށް އަޅުގަނޑަށް އެންމެ ކުޑަވެގެން ތާއީދު ކުރެވެނީ. އެވަރުގެ އަނެއް ހުއްދައެއް ދޭން 1 މިލިއަން ޑޮލަރަށް. އެހެންވެ އެގޮތަށް އަޅުގަނޑު ހުށަހަޅަން. ޝުކުރިއްޔާ. މި ދިވެހިރާއްޖޭގެ ފޮރިން އިންވެސްޓްމަންޓް ގާނޫނުވެސް އޮވޭ. އެ ގާނޫނުގައި އެއްޗެސް ބަލަންވާނެ. އަޅުގަނޑަކަށް ހީއެއް ނުވޭ 1 ލައްކަ ރުފިޔާއަކީ އެކަށީގެންވާ. އޭރުން މިތާނގަ މިހާރު މިއުޅޭ ހުރިހާ މި ބޭރުގެ ވިޔަފާރިވެރިން ގަވާއިދާ ޚިލާފަށް ވިޔަފާރި ކުރާ މީސް މި ގާނޫނު ތެރޭ ވަދެގެން ހުއްދަ ލިބިދާނެ. ވަރަށް ނުރައްކާތެރި ކަމެއް. 1 ލައްކަ ރުފިޔާ އިންވެސްޓް ކުރާ މީހުންނަށް ދިވެހިރާއްޖޭގެ ޕާމަނަންޓް ރެސިޑެންސީ ދޭ ގޮތަށް ގާނޫނަށް ބަދަލު ގެނައުން ރަނގަޅު ކަމެއް ނޫން. އެހެންވީމަ އެ ނުކުތާ ހަމަ އިއްޒަތްތެރި މެމްބަރުންގެ މައުލޫމާތަށްޓަކާ އަޅުގަނޑު ދަންނަވާލީ. މިކަހަލަ ކަމެއް ކުރާއިރުގަ ވަރަށް ބޮޑަށް ކޮޅުކޮޅުމައްޗަށް ވިސްނާން ވާނެ. އިއްޒަތްތެރިން ވިސްނުން ބަހައްޓަން ވާނެ. ދެން މި ރާއްޖޭގަ މީހަކާ ކާވެނިކޮށްގެން އުޅޭ މީހަކަށް އެ ކާވެނިކޮށްގެން އުޅޭ މުއްދަތުގެ ތެރޭގަ ވިސާއެއް ދިނުން މައްސަލައެއް ނޫން އެއީކީ. އެހެންނަމަވެސް އެއީވެސް ޕާމަނަންޓް ރެސިޑެންސީއަށް ބަދަލު މި ކުރެވޭ ގޮތަށް އޮތުމަކީ ބުއްދިވެރި ކަމަކަށް ނުވާނެ. އެހެންވީމަ މިއަށް މި އިސްލާހު ކޮށްގެން މެރޭޖް ވިސާއަކީ އެ ކާވެނި ކޮށްގެން ހުންނަ މުއްދަތަށް ދެވޭ އެއްޗެއް ކަމަށާ އަދި މި ވިޔަފާރީގެ ހުއްދަތައް ތިބޭ ފަރާތްތަކަށް މި ރެސިޑެންސީ ދެވެން ވާނީ ފޮރިން އިންވެސްޓްމަންޓް ގާނޫނުގަ ވާ ގޮތުގެ މަތިން ފޮރިން އިންވެސްޓް ކުރުމަށް ހުއްދަ ދެވިފަ ތިބޭ ފަރާތްތަކަށް އެ އިންވެސްޓްމަންޓުގެ މުއްދަތުގަ އެ ތަންކޮޅު މި އިސްލާހު ކޮށްގެން އެންމެ ރަނގަޅު ކަންނޭނގެ. އެހެން ނޫނީ މިހާރު ތި ހުށަހެޅިފަ އެއްގޮތަށް މިކަން ކުރުމަކީ ބުއްދިވެރިކަމަކަށް ނުވާނެތީ އަޅުގަނޑު ހަމައެކަނި މައުލޫމާތު ދަންނަވާލީ. ދެން އަޅުގަނޑުމެން ކުރިން ރެސިޑެންސް ވިސާ ސަރުކާރަށް ދޫކޮށްލާފަ އޮތީ. ކުރިން އަޅުގަނޑުމެން މީތި ފޮނުވި މަޖިލިސް ފްލޯ ފޮނުވިއިރުގަ އޮއްވާ މަޖިލިސް ރައީސް އަލުން ކޮމިޓީއަށް އަނބުރާ ފޮނުއްވީ މި އިސްލާހުތަކާ އެކު. އެހެންނަމަވެސް އަޅުގަނޑުމެން ވަރަށް ފުންކޮށް ވިސްނަން ޖެހޭނެ ކަންކަމަކަށް އަޅުގަނޑު ދެކޭތީ ވާހަކަ މެމްބަރުންނާ ހިއްސާކޮށްލާ އަޅުގަނޑު ދެން މި ފުރުސަތު ހުށަހަޅަން. ޝުކުރިއްޔާ މުގައްރިރު. އަޅުގަނޑަށް ހީވަނީ މިހާރު 16 ވަނަ މާއްދާގަ، މިހާރު އެގްޒިސްޓިން ގާނޫނުގެ 16 ވަނަ މާއްދާގަ އޮންނާނެ ރެސިޑެންސް ވިސާގެ ވާހަކަ އިނގޭތަ؟ އޮންނައިރުގެ އެ މާއްދާގަ މިހާރު މި އޮންނަނީ ރެސިޑެންޓް ވިސާއަކީ ގާނޫނާ އެއްގޮތްވާ ގޮތުގެ މަތިން ދިވެއްސަކާ ކައިވެނިކޮށްގެން އުޅޭ ބިދޭސީއަކަށާ ސަރުކާރުގެ ކަމާބެހޭ ދާއިރާއެއްގެ ހުއްދަ ލިބިގެން އެ ދާއިރާއިން ގަބޫލުކުރާ ވިޔަފާރިއެއް ނުވަތަ މަސައްކަތެއް ކުރުމަށް ބޮޑެތި އިންވެސްޓްމަންޓްތައް ކޮށްގެން އުޅޭ ބިދޭސީންނަށް ދެވޭ ހުއްދައެކޭ. އެހެންވީމަ ދެ ކެޓަގަރީއެއް މިހާރު އޮވޭ. އެއީ މި ބިދޭސީން ކައިވެނިކޮށް، މި ދިވެހިންނާ ކައިވެނިކޮށް އުޅޭ ބިދޭސީންނާ ރާއްޖޭގެ ބޮޑެތި އިންވެސްޓްމަންޓް މި ކުރާ މި ބިދޭސީންގެ ވާހަކަ. މިހާރު ތި އިސްލާހު ގޮތުން ތި ތިންވަނަ ކެޓަގަރީއެއް ހުށަހަޅާފަ 10 އަހަރުގެ ލީޒެއް އޮންނަ މީހަކަށް ވެސް ވިސާ ލިބޭ ގޮތަށް. އަޅުގަނޑަކަށް ހީއެއް ނުވޭ ދުނިޔޭގެ އެއްވެސް ގައުމެއްގަ އެހެން މި ވިސާ ދޭނެ. 10 އަހަރު ދުވަހުގެ ލީޒެއް ހޯދުމަކީ ވަރަށް ފަސޭހަ ކަމެއް. ރާއްޖޭގަ އުޅޭކަށް ވެސް ނުޖެހޭ. ކޮންމެހެނަކު އަހަރަކު އެއްފަހަރު ހަމަ އަންނަ ގޮތަށް މީހުން ވެސް އުޅޭނެ. އެކަމް 10 އަހަރުގެ ލީޒެއްގަ މި އޮންނަކޮށް މި ޑޮކިއުމަންޓެއް ހަދާލުމަކީ ވެސް މި އުނދަގޫ ކަމެއް ނޫން. އެހެންވީމަ އަޅުގަނޑަކަށް އެއްގޮތަކަށް ވެސް ތާއީދެއް ނުކުރެވޭ މި ތި ވިދާޅުވި ގޮތަށް ތި އިސްލާހު ގެންނާކަށް. ދެން މި އިންވެސްޓްމަންޓަށް އަޅުގަނޑުމެން އަދަދެއް ކަނޑައަޅާ ކަމުގަ ވަނީ ނަމަ އަޅުގަނޑަށް ވެސް ތާއީދު ކުރެވެނީ 1 މިލިއަންއަށް ވުރެ މި ބޮޑު އަދަދަކަށް ވާން ޖެހޭނެ ކަމަށް. 1 މިލިއަން ޑޮލަރު. 1 މިލިއަން ޑޮލަރަށް ވުރެ ބޮޑު އަދަދަކަށް ވާން ޖެހޭނެ ކަމަށް. އެހެންނަމަވެސް އޭރުން އަޅުގަނޑަށް ހީވަނީ މިހާރު ގާނޫނުގައި ބުނާ މި އެ މާއްދާގައި ބުނާ ގޮތަށް ވުރެ ބޮޑަށް ރެސްޓްރިކްޓް ކުރެވެނީ ކަންނޭނގެ. އެ ދެން މިހާރު އެކަން ކުރާ ގޮތެއް އަޅުގަނޑު ބަލާލަން ޖެހޭނެ ކަންނޭނގެ އަދަދެއް. އާދެ، އެހެންވީމަ މި އަޅުގަނޑުމެން މި ޕޮލިސީ ލެވެލްގެ ސަރުކާރުގެ އެކަން މިހާރު ހިނގާ ގޮތެއް ބަލާލުން ރަނގަޅު ކަންނޭނގެ އަދަދެއް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ހެދިދާނެ ގޮތެއް އެބަ އިއްޒަތްތެރި މެމްބަރުން މިހާ ހިސާބަށް ދިޔާމަ މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް ފަރާތުން ބޭފުޅުން ކޮމިޓީއަށް ތިބޭފުޅުން ހުށަހަޅުއްވާ އަޅުގަނޑުމެން އަނެއްކާވެސް ގެނެވިދާނެ. ގެނެސް ސަރުކާރުގެ ސިޔާސަތު މިކަމުގަ އޮތީ ކޮން ގޮތަކަށްތޯ ބަލައިގެން ނޫނިއްޔާ މިހާ ބޮޑު ބަދަލެއް ގެނައުމަށް އަޅުގަނޑުމެން ނިންމުމަކީ ބުއްދިވެރިކަމެއް ނޫން. މިހާރުވެސް އެބައޮތް ދެ ވިސާ ކެޓަގަރީ. އެ ވިޔަފާރިން އަންނަ މީހުންނާ ކޯޕަރޭޓް ރެސިޑެންސް ވިސާޔާ އަދި މި މެރެޖް ވިސާ. މެރެޖް ވިސާގަ މިހާރު އެއް އަހަރުން އެއް އަހަރަށް ބަދަލުކުރަން މި ނަގަން އޮންނާތީ، އެޔަށް އަޅުގަނޑުމެންނަށް ކޮންމެސް ގޮތެއް ހަދާލެވިދާނެ. އެއީ ކާވެނި ކޮށްގެން ހުންނަހާ ދުވަހަކު ވިސާ މި އޮންނަ ގޮތަށް. އެ ދުނިޔޭގެ އެހެން ތަންތަނުގަ އެކަން އޮންނަ ގޮތެއް ކުޑަކޮށް ބަލާ ދިރާސާ ކޮށްލެވިދާނެ. ދެން އަޅުގަނޑު ފުރުސަތު މި ހައިތަމް. ޝުކުރިއްޔާ މުގައްރިރު. މި ހަމަ އަޅުގަނޑަށް ދެންނެވޭނީ ހަމަ ވިތް އޯލް ޑިއު ރެސްޕެކްޓް، މި ހުށަހެޅުންތަކަކީ އެހެންނޫނީ މިހިރި އިސްލާހުތަކަކީ އަޅުގަނޑަކަށް ބަލާގަނެވޭނެ އިސްލާހުތަކެއް ނޫނޭ އަސްލު ހަގީގަތުގަ ބިލަކަށް. އެއީ 1 ލައްކަ ރުފިޔާއަކީ ވަރަށް ކުޑަ އަދަދެއް. މިއަދުގެ ދުނިޔެ ބަލާލާފަ 1 ލައްކަ ރުފިޔާއަކީ ވަރަށް ކުޑަ އަދަދެއް. އިނގޭތޯ؟ ދެން މައުލޫމާތު ލިބިފައި ގޮތުން ވެއްޖާ މީގެ އަހަރުތަކެއް ކުރިން ބިދޭސީން ދިވެހިންނާ ކައިވެނި ކުރަން ހުޅުވާލި ހުޅުވާލުމުގެ 600އެއްހާ އެޕްލިކޭޝަން އައި ވަގުތުން ވަގުތަށް ވެސް. ދެން އަޅުމެން ވަރަށް ރަނގަޅަށް އެބަ އިނގޭ ކަންތައް ހިނގަމުން މި ދާ ގޮތް ދެއްތޯ. ހަމަ ބިދޭސީން ދިވެހިންނާ ކައިވެނި ކޮށްގެން. ދެންމެ މުގައްރިރު ފާހަގަކުރެއްވި ކަންތައް އަސްލު މި ކޮންމެ އަހަރަކުން އަހަރަކު މެޑިކަލް ހަދާ އެކަންތައްތައް ކުރުމަކީ އެބޭފުޅުންނަށް ތަންކޮޅެއް އުނދަގޫ ކަމަކަށް ވެގެން އެ ކޮމްޕްލޭން އެބަ އާދެ ދޭތެރެއަކުން. އެހެންވެ، އެކަމަށް ހައްލެއް ގެނައުން އެހެން އެކަމަށް ލުޔެއް ގެނައުމަކީ އަޅުމެންނަށް ކުރެވިދާނެ ކަމެކޭ. ކޮންމެސް ވަރެއްގެ ލުއިތަކެއް ކަމަށް. އެކަމް މީގަ މި ހުށަހެޅިފައި ގޮތަށް 10 އަހަރު ތަނެއް ކުއްޔަށް ހިފާލީމަ ހިސާބުން ޕަރމަނެންޓް ރެސިޑެންސީ އެހެން ނޫނިއްޔާ ވިސާ ލިބޭ ގޮތަށް އޮތުމަކީ އަޅުގަނޑަކަށް އެހާ ކަމުދާ ކަމެއް ނޫން، އެއްގޮތެއް އެއްބަސްވެވޭނެ ކަމެއް ނޫން. ދެން މުގައްރިރު ވިދާޅުވި ގޮތަށް އަޅުމެން އެބަ ޖެހޭ މި އިސްލާހުތައް ތަންކޮޅެއް ރަނގަޅަށް ދިރާސާ ކޮށްލާ ހަދާފަ ދެން އަޅުމެންނަށް މިއާ ދޭތެރޭގަ އަސްލު ހަގީގަތުގަ އެއްޗެކޭ ދެންނެވޭނީ. އެހެން ނޫނިއްޔާ ބަދަލު ކުރަން ޖެހޭ އެއްޗެއް ބަދަލު ކުރަން ވެސް އަޅުމެންނަށް ކުރިއަށް ދެވޭނީ. ދެން މި ތިން އިސްލާހަށް ހަމަ މިހާރު ސަރުކާރުން މިކަން ދެކޭ ގޮތެއް ބަލާލަން. އާދެ، ބަލާލަން ވާނެ. ސަރުކާރުން ދެން ދެންމެ ވިދާޅުވި ގޮތަށް އަޅުގަނޑު ހުށަހަޅާ ހަމަ އިކޮނޮމިކް މިނިސްޓްރީއާ ދެން މިކަމާ ގުޅޭ ވުޒާރާތަކަށް ޑިސްކަސް ކުރަން. އިކޮނޮމިކް މިނިސްޓްރީން ދެން. ދެން ޝުކުރިއްޔާ. ކުރިއަށް. އަޅުގަނޑުމެންނަށް ގެނެވިދާނެ މި އިޖްތިމާޢީ ކަންކަމާ ބެހޭނީ ޖެންޑާ މިނިސްޓްރީ ނޫންތޯ؟ މެރޭޖާ ބެހޭ ގޮތުން. ޖެންޑާ ނޫންތޯ؟ އެހެންވެ ޖެންޑާ އެންޑް ފެމިލީއާ އިކޮނޮމިކް މިނިސްޓްރީއާ ގެންނަން ތިބޭފުޅުން އިތުރާޒު ނުކުރައްވާކަން އަޅުގަނޑުމެން ނިންމިދާނެ. އަޅުގަނޑު މި އިއްޒަތްތެރި މި މުގައްރިރު އިސްމާއިލް، ދުވާފަރު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ވިދާޅުވި ގޮތަށް މި ދެ ނުކުތާ ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. ދެން އިކޮނޮމިކް މިނިސްޓްރީ މީގަ ގެނައުން ކަންނޭނގެ ފޮރިން އިންވެސްޓްމަންޓާ ބެހޭ ގާނޫނު ބަލާލާފަ އަދި އެ އިންވެސްޓްމަންޓުގެ ވެލިއު އެ ބަލާލުން މުގައްރިރު ތި ހުށަހެޅުއްވި ގޮތަށް ހަމަ އެއީ އެންމެ ރަނގަޅު ގޮތްކަމަށް އަޅުގަނޑުވެސް ގަބޫލު ކުރެވެނީ. އެއީ މިހާރު އެކަން ސަރުކާރުން ވިސްނަވާފަ އޮތީ ކިހިނެއްތޯ ޗެކްކޮށްލުން މުހިއްމު. ދެން މީގަ މި 1 ލައްކަ ރުފިޔާ މީގެ އިންވެސްޓްމަންޓެއް މި ހަދާފަ މި އޮތް އޮތުމާ ބެހޭ ގޮތުން ވަރަށް ތަފްސީލްކޮށް ދެންމެ ވާހަކަ ދެއްކި. އެއަށް ރައްދު، އެއަށް މި ވިސްނުންތަކެއް ހޯދަން ވެގެން އަޅުގަނޑުމެންނަށް އެކަން ގަބޫލު ނުކުރެވޭތީ މިނިސްޓްރީ ހާޒިރު ކުރަން މި އުޅެނީ. އެއްގޮތަކަށްވެސް ބަލާގަންނަން ރަނގަޅު ކަމެއް ނޫން. ދެން އޭގެ އިތުރަށް ދެވަނަ ޕޮއިންޓަކަށް މުގައްރިރު ތި ފާހަގަކުރެއްވީ މެރިޖް ވިސާގަ މިވާ ގޮތަކީ، އެބަޖެހޭ މި ދެފަރާތުގެ ހައްގެއްވެސް މީގަ އެބައޮވޭ. އޮންނައިރު މިސާލަކަށް މި ދިވެހިރާއްޖޭގެ އަންހެން ބޭފުޅަކާ ބޭރުގެ ބިދޭސީ ފިރިހެނަކު ކައިވެނި ކޮށްފި ކަމަށް ވާނަމަ، މިސާލަކަށް ކައިވެނީގެ މުއްދަތަށް ވިސާ ދެންޏާ، މި ކައިވެނީގެ މުއްދަތުގަ އޭނަ މި އެއްގޮތަކަށް ނުފެނިވެސް އުޅުން އެކަށީގެންވޭ. އިނގޭތޯ؟ މި އެހެންވީމަ އަޅުގަނޑަކަށް ނޭނގެ ދެން ދީނީ ޝަރީއާގެ މިކަން އޮންނަ ގޮތެއްވެސް އޮޅުން ފިލުވާލުން މުހިއްމު. އެކަމު އަޅުގަނޑަށް ހީވަނީ މީގަ ހަމަ މެލޭޝިޔާ ތަންތާގަވެސް މި އޮންނަ ގޮތަށް ވިސާ ރިވިއު ކުރުން އިނގޭތޯ މި އެއްޗަކީ. ވިސާ ރިވިއު ކުރެވެން ވާނެ އަހަރަކު އެއްފަހަރު އިނގޭތޯ. އެއީ އެންމެ އަޅުގަނޑަށް ހިއެއްނުވޭ އެއީ މާބޮޑު މައްސަލައެއް ހެނެއް އިނގޭތޯ އެގޮތަށް އެ ރިވިއު ކުރުމުގެ ބައި އޮވެގެންނެއް. މަޖިލިސްގެ ރައީސް މި ފޮނުއްވާފަ މި އޮތީ މި އަހަރަކު މި ރިވިއު ކުރުމުގެ ބަދަލުގަ އެ އިނުމަށްފަހުގަ ދެން އެ މިހާރު މި އޮންނަނީ މެރޭޖެއް ވަކި ވިސާއެއް ނޫން، ރެސިޑެންޓް ވިސާގެ ތެރޭގަ މި އޮންނަނީ. އެހެންވީމަ ރެސިޑެންޓް ވިސާ ތެރޭގަ އޮންނައިރުގަ އޭގެ ތެރެއިން ތިބޭފުޅުން އެއްގޮތަކަށް ވެސް ކުއްޔަށް ހިފާ މި 10 އަހަރަށް ކުއްޔަށް ހިފާ އެއްވެސް ފަރާތަކަށް ޕާމަނެންޓް ރެސިޑެންސީ ދިނުމަށް ތިބޭފުޅުން ފެނިވަޑައި ނުގަންނަވާ ކަމަށް މި ތިބޭފުޅުން ތިއޮތީ މި ނިންމަވާ ކަމަށް އަޅުގަނޑު މި ބަލަނީ. ދެން އޮތީ ވާހަކަ ދައްކަން ދެ އިޝޫ. އާދެ، އާދެ. ދެން ތިބޭފުޅުން ނިންމެވީމަ ކޮންމެ މިނިސްޓްރީސް ގެނެވިދާނެ. މި އެހެންވީމަ، އާދެ، އާދެ، މި ފުރުސަތު ވަނީ. އެހެންވެ، ދެ ބައެއް މި އޮތީ. ކުއްޔަށް ހިފުމާ ބެހޭ ގޮތުން ތިބޭފުޅުން އެއްވެސް ތާއީދެއް ނެތް. އެއްވެސް ބޭފުޅެއް. ދެން އޮތީ މި ވިޔަފާރިތަކަށް ޕާމަނަންޓް ރެސިޑެންސީ ދިނުން އޭގަ މިހާރު އެ ގާނޫނުގަ އަޅުގަނޑުމެން ކުރީ ދުވަހު އިސްލާހުކޮށްފަ މަޖިލިސް ފްލޯއަށް ފޮނުވި އެތީގަ މި އޮތީ ސަރުކާރުން ކަނޑައަޅާ އަދަދަކަށް ކަނޑައަޅާ އުސޫލެއްގެ މަތިން ރާއްޖޭގެ އިންވެސްޓް ކުރާ ފަރާތްތަކަށް ރެސިޑެންސް ވިސާ ދެވިދާނެ ކަމަށް އޮއްވާ އިސްލާހެއް މިއައީ 1 ލައްކަ ރުފިޔާއަށޭ. ދެން އެހެންނަމަވެސް ވިދާޅުވި ހަމަ އަނެއްކާވެސް ކުޑައޭ. ދެން ހަގީގަތުގަ 1 ލައްކަ ރުފިޔާ ނޫނީ މިހާރު އަޅުގަނޑުމެން ނިންމާފައި ގޮތަށްވެސް ބޭއްވިދާނެ. އެހެންނަމަވެސް އަނެއްކާވެސް މަޖިލިސް ރައީސް ވެސް އެހެން ވިދާޅުވާތީ އަޅުގަނޑުމެން މި އަނެއް ކޮމިޓީއެއް ބޭބޭފުޅުން ހާޒިރުކޮށްގެން އިތުރަށް މައުލޫމާތު ސާފު ކުރާނެ. އިނގޭތޯ؟ ދެން ކުއްޔަށް ހިފުމާ ބެހޭ ގޮތުން އެއްވެސް ބޭފުޅަކު އެބައޮތްތޯ އެއީ އެންމެ ރަނގަޅު ގޮތެއްތޯ ޑިސްކަސް ކުރަން؟ އެހެންވީމަ ވަގުތު ނަގާލުމަކަށް އަޅުގަނޑު އެ މާއްދާ ޑިސްކަސް ނުވެސް ކުރާނަން. ދެން ފުރުސަތު މިއަރުވަނީ މި އިއްޒަތްތެރި ހުޝާމް. ޝުކުރިއްޔާ، މި މުގައްރިރު. އަޅުގަނޑަށް ހީވަނީ މި 1 ލައްކައިގެ ވާހަކައަކީ އަޅުގަނޑުމެން މީގެ ކުރީގަ ދެއްކި ވާހަކައެއް ވެސް ނޫން. އެ 16 ވަނަ މާއްދާގެ އިސްލާހެއް މީގެ ކުރިން ހުށަހަޅާފައެއް ވެސް ނެތް. 16 ވަނަ މާއްދާއަކީ މި ސަރުކާރުން މި ބިލް ހުށަހެޅިއިރުގަ އިސްލާހު ހުށަހަޅާފައި މާއްދާއެއް ނޫން. އަލަށް އައިސްގެން އުޅޭ ކަމެއް މި 16 ވަނަ މާއްދާގެ އިސްލާހަކީ. އިނގޭތަ؟ އެހެންވީމަ މި 16 ވަނަ މާއްދާގަ މިހާރުވެސް އެބަ އިނދޭ މެރިޖް ވިސާއާ ގުޅިގެން، މި ކައިވެނި ކުރުމާ ގުޅިގެން ރެސިޑެންޓް ވިސާ ލިބިދާނެ ކަމަށް. ދެން ދެވަނަ ކަމަކަށް މި އިންވެސްޓް ކޮށްގެން ވިސާ ލިބިދާނެ ކަމަށް. އެހެންވީމަ އެ ދެ ކަމާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެންނަށް ހަމަ އެއްބަސްވެވޭ. އެހެންވީމަ އަޅުގަނޑު ތާއީދު ކުރަން އިއްޒަތްތެރި މެމްބަރު މި އިސްމާއިލްގެ ހުށަހެޅުމަށް. ދެން އަޅުގަނޑުމެން މިކަމާ މެދު ދެން އިތުރަށް ބަހުސް ނުކޮށް މިތި ނިންމާލަން. އެ އަޅުގަނޑުމެންނަށް މި އެކަމަށް ތާއީދު ކުރެވޭ ކަމަކަށް ވަނީ ނަމަ، އެއްގޮތަކީ މިހާރު އެއްގޮތަށް އޭތި ބޭއްވުން. ދެވަނަ ގޮތަކީ މި ބޮޑެތި އިންވެސްޓްމަންޓަކީ ކިހާ ވަރެއްކަން އެ ލިމިޓެއް ކަނޑައެޅުން. އަޅުގަނޑަށް ބޮޑަށް ފެންނަނީ މި އަޅުމެން ލިމިޓެއް ކަނޑަ ނާޅަން މިހާރު ވެސް އެކަން ކުރިއަށް ދާ ގޮތަށް ހަމަ މި މާއްދާ އެއްގޮތަށް ބާއްވަން. މިހާރު ނެތޭ އެއްވެސް ލިމިޓެއް. މިހާރު އޮތީ މާއްދާ އޮންނަ ގޮތް. އެއްވެސް ލިމިޓެއް ނޯންނާނެ. އެ ދެން މިނިސްޓްރީން ކަނޑައަޅާ. މިނިސްޓްރީން ކަނޑައަޅާ ގޮތަށް އެ ބޭއްވުން އަޅުގަނޑު ފެންނަނީ. އާދެ، މި ލިމިޓްތައް. އެނެ އަޅުގަނޑުމެން ގާނޫނުން ލިމިޓެއް ކަނޑަ ނާޅަން މިހާރު ވެސް އޮންނަ ގޮތަށް ފޮރިން އިންވެސްޓްމަންޓް ގަވާއިދު. މިތަނުން މިހާރު މި އަލުން ވިސްނަން ފޮނުވިގެން މިއުޅެނީ. ތީ ފުރަތަމަ މިތަނުން މަޖިލިސް ފްލޯއަށް ފޮނުވި ގޮތް ތި 16 ވަނަ މާއްދާއިން ތި ނޫން، ނޫން، ނޫން. އަދިވެސް އަޅުގަނޑު މި ކިޔާ އެއްޗެއް 16 ވަނަ މާއްދާއަކަށް އަޅުގަނޑުމެން އެއްވެސް ބަދަލެއް ނުގެންނަމޭ. މި 16 ވަނަ މާއްދާއަކީ އެންމެ ކުރިން 2007 ވަނަ އަހަރު އެ ގާނޫނު އިސްލާހު ކުރިއިރު އެއްގޮތޭ. އެގޮތަށް ބޭއްވުމާ މެދު ކޮބާތޯ އެ މައްސަލަޔަކީ. އެ ހަމައެކަނި އިތުރުވެގެން މިއުޅެނީ މި 10 އަހަރުގެ ލީޒެއް އޮވެގެން ދޭންޖެހޭ ވިސާއެއްގެ ވާހަކައެއް. އެހެން އަޅުގަނޑުމެން އެގްރީއެއް ނުވަމޭ. އެހެން މި މާއްދާ އެއްގޮތަށް ބާއްވަންވީ ނޫންތޯއޭ ތި އިސްލާހު އަޅުގަނޑުމެން ގަބޫލު ނުކުރާ ކަމަށް ނިންމާފަ. މި ސައީދު. މިއަށް އިންފްލުއެންސް ކުރާ ދެ ކަމެއް އުޅޭނެ. އެއްކަމަކީ އަޅުގަނޑު ހަމަ އެ ވިދާޅުވާ އެއްޗަކަށް ތާއީދު އިނގޭތޯ. އެކަމް މީގަ މި މުގައްރިރުގެ ވާހަކަފުޅުގެ ބޭސްއެއް އެބަ. އެއީ ދިވެހިރާއްޖޭގެ ބިދޭސީއަކަށް ވިޔަފާރި ކުރުމުގަ އެބަޖެހޭ 1 މިލިއަން އެމެރިކާ ޑޮލަރަށްވުރެ ކުޑަ ނޫން ވިޔަފާރިއެއް އޭނަ ކުރަން ހުއްދަ މިދެނީ. އެއީ ކަންމަތީ ފިހާރަތަކާ މީ ދެން މި ކިޔާ ހުރިހާ ކަމެއްގެ ތެރެއަށް ބިދޭސީން ވަދެދާނެތީ. އެހެންވީމަ އެ އޮޓޯއިން ޑިސްކޮލިފިކޭޝަނެއް ދާނެ ސަރުކާރަށް މި ބާރު ދިނީމަ، މިހާރު އެއްގޮތަށް ބޭއްވީމަ، މި ދަންނަވާ ކެޓަގަރީ މީގެ ތެރޭ އެލިމިނޭޓް ކުރުމަށްޓަކާ. ދެވަނަ ކަމަކީ، ސަރުކާރަށް މި ގާނޫނާ ގުޅިގެން ހަދާ ގަވާއިދުގެ ތެރޭގަ ލެވިދާނެ މި ކިހާވަރެއްގެ އިންވެސްޓްމަންޓެއްކަން އިނގޭތޯ. އެއީ ކަންނޭނގެ މީގެ ރޫހަކަށް އަޅުގަނޑު ގަބޫލުކުރާ އިއްޒަތްތެރި މެމްބަރު އުޝާމް އަދި އިއްޒަތްތެރި މެމްބަރު އިސްމާއިލް އެ ހުށަހެޅުއްވާ ހުށަހެޅުއްވުމަކީ. އާދެ، އެހެންވީމާ، އަޅުގަނޑުމެން އަދި މިއަދަކު މިއަށް ވޯޓަށް އަހާ ނުވެ ނިންމާލަން. ތިބޭފުޅުން އިއުތިރާޒް ނުކުރައްވާކަންޏާ ފޮރިން މިނިސްޓްރީއާ، ޖެންޑާ މިނިސްޓްރީއާ އަދި އިކޮނޮމިކް މިނިސްޓްރީ އަޅުގަނޑުމެން ގެންނާނެ. ނޫން، ލިޔުމުން ދަންނަވައިގެން މިކަހަލަ ކަމެއްގަ އެހާ ސާފެއް ނުވާނެ ދެއްތޯ. އާދެ، މި ހައިތަމް. މުގައްރިރު، މިހާރު އެނެ ޖުލައި 26 ބަންދާ އީދު ބަންދާ އެބައާދޭ. ދެން އެހެން ވެއްޖެ ކަމުގައްޖާ އެނެ އަޅުގަނޑަށް ހީވަނީ އެއް ހަފްތާ ކަންނޭ ދެއްތޯ ދެން އަޅުގަނޑުމެންނަށް ފަންކްޝަން ކުރެވޭނެ. ދެން އޭގެ ފަހުން އަނެއްކާވެސް ޗުއްޓީ އައިއްސަ ކުރިއަށް ދާނީ. ދެން އެނެ އަޅުގަނޑަކަށް ވެސް ނުފެނޭ މިއަދު މިއަދަށް މި އިސްލާހުތަކަށް ގޮތެއް ސީދާ ނިންމާލާފަ ވޯޓަކަށް ދާކަށް. ދެން އަންނަ ދުވަހަކަށް މަޑުކޮށްލަން އަޅުގަނޑަށް ފެންނަނީ. ވަގުތުކޮޅެއް ނަގާލާ މި އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެއްގޮތަކީ އެބޭފުޅުން ނުގެނެސް ސިޓީއަކުން ދެންނެވިދާނެ މިކަމާ މި މާއްދާޔާ ބެހޭ ގޮތުން ދެކެވޭ ގޮތް މިގޮތަށް އެބައޮތޭ މި. ނޫން، ވޯޓެއް ނުނަގަމޭ. އެބަޔާ ބެހޭ ގޮތުން ވާހަކަ ނުދައްކާ. އެބަ ނިމިއްޖެ. މިހާރު ތިން ބައެއް މިއޮތީ މި ރައީސް ވިސްނަން ފޮނުއްވާފަ. އެތަނުން އެއްބަޔަކީ މި 10 އަހަރު ދުވަހަށް ބޭރު މީހެއް ކުއްޔަށް ހިފައިފިއްޔާ ރާއްޖޭގެ ޕާމަނަންޓް ރެސިޑެންސީ ލިބޭނެ. އެ މާއްދާ މިތަނުން މި ބޭރުކޮށްލައިފި. އެ ނުހިމަނަ. ދެން އޮތީ މިހާރުވެސް ގާނޫނުގެ 16 ވަނަ މާއްދާގެ އޮތް ދެ މައްސަލައެއް. އެއް މައްސަލަޔަކީ މި ބޭރު މީހަކު ދިވެއްސަކާ ކައިވެނިކޮށްގެން އުޅޭ ބޭރު މީހަކަށް ރާއްޖޭން ރެސިޑެންސް ވިސާ ލިބޭ. އެހެންނަމަވެސް މިހާރު މި އިންނަނީ އަހަރަކުން އަހަރަކުން ރިވިއު ކުރާ ގޮތަށް. އާދެ، މި ފުރުސަތު ވަނީ. އެބައި ދެން ކޮންމެސް މި ހުށަހެޅުމުގަ މި އިންނަނީ އެ ކޮންމެ ރިވިއު ނުކުރާ ގޮތަށް ދޭ ގޮތަށް މި އޮންނަ އެއްޗެއް ގޮތުގަ. އެއީ އެބައި. ދެވަނަ އެއްޗަކީ ވިޔަފާރިއެއް މި ކުރާ މީހަކަށް ރެސިޑެންސް ވިސާ ލިބުން. އެކަމަކު އޭގަ އެބައޮތް ކުޑަ މައްސަލައެއް. މިތާ 1 ލައްކަ ރުފިޔާ ކަމަށް ހުށަހަޅާފަ އޮތް ގޮތަކަށެއް ފާހެއް ނުވޭ. މިހާރު ގާނޫނުގަ އޮތީ މި ސަރުކާރުން ކަނޑައަޅާ މި ހުއްދައަކާ އަދި އެ ކަމާބެހޭ އިދާރާތަކުން ގަބޫލު ކުރާ ވިޔަފާރިއަކަށް ނުވަތަ މަސައްކަތަކަށް އިންވެސްޓް ކުރާ މީހުންނަށް ރެސިޑެންސް ވިސާ ދެވޭ ގޮތަށް. އެހެންވީމާ 1 ލައްކަ ރުފިޔާއަކީ މާ މަދު އަދަދެއްކަމަށް މިގޮތް ނޫނިއްޔާ އަދި އަދަދެއް ކަނޑައަޅާ ކަމަށް ވަންޏާ 1 މިލިއަން ޑޮލަރު ކަމަށް ވެސް މިތާނގަ އިސްމާއިލް ހުށަހަޅުއްވާ އެބަ. އެހެންވީމާ އަޅުގަނޑުމެން މިހާރު މި ނިންމަނީ 1 ލައްކަ ޑޮލަރު ވީމަ މާ ކުޑަތޯ؟ މާ ކުޑަ. އެހެންވީމާ އެކަމާ ގުޅޭ ގޮތުން މައުލޫމާތު ސާފުކޮށްލަން ސަރުކާރުގެ ސިޔާސަތު މިކަމުގަ އޮތީ ކޮން ގޮތަކަށްތޯ ބަލާލަން އޮތީ. ދެން ޖެންޑާ އެންޑް ފެމިލީން އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުންވަނީ ކޮންގޮތަކަށްތޯ އެބޭފުޅުން ދެކެވަޑައިގަންނަވަނީ މި މެރޭޖް ވިސާ ރިވިއު ކުރުމާ ރިވިއު ނުކުރުމާ ބެހޭ ގޮތުން. ހަމައެކަނި ދެ މައުލޫމާތު، ދެ މައްސަލަ ސާފުކޮށްލަން އަޅުގަނޑުމެން ބޭނުންވަނީ. އާދެ، އިއްޒަތްތެރި އިސްމާއިލް. ޝުކުރިއްޔާ މުގައްރިރު. މުގައްރިރު، އަޅުގަނޑަށް ހަމަ މިތަނުން މިހާރު ނިންމަވާފި ނޫނު އުނިކުރަން. އޭގެ މާނަޔަކީ ކުރީގޮތް ގާނޫނާ މި ގާނޫނާ ދެން މިހާރު އަޅުމެން މި އިސްލާހު ކުރާ ބިލާ އެއްވެސް ހަމަ ތަފާތެއް ނެތް އަނެއްހެން ބުނާނަމަ. ހަމައެކަނި ތަފާތު މިއިންނަނީ 1 ލައްކަ ރުފިޔާ އޮތްތަން. އަޅުގަނޑު ފެނޭ މިއަދު މީތި ނިންމޭނެ ކަމަށް އެ އަދަދު އުނިކޮށްފަ އެ މާއްދާ އަޅުގަނޑު ހަމަ މި ދެ މާއްދާ ފާސްކޮށްފަ މީތި ހިމެނުން. އެ މާބޮޑު އެއްވެސް ތަފާތެއް އަޅުގަނޑަކަށް ނުފެނޭ ހާޔާ ށަވިޔަންޏާ މިހާރު އަމަލު ކުރަމުންދާ ގާނޫނުގަ އޮތް ގޮތަށް އެ އަދަދު ފިޔަވާ. އެ އަދަދު އުނިކޮށްފަ އެ އަދަދު ކަނޑައެޅުމުގެ ބާރު އެ އިކޮނޮމިކް މިނިސްޓްރީއަށް ދެއްވާފަ. އަޅުގަނޑު މީ ފާސްކޮށްފަ މިއަދު މިއަދަށް ނިންމެން އޮތް ކަމެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. އިތުރު ބަހުސްއަކަށް ދާން ޖެހޭ ކަމެއް ގޮތަށް އަޅުގަނޑަކަށް ނުފެނޭ. އެހެންވެ ހަމަ ފާހަގަކޮށްލީ. ސަރުކާރު ކަމާބެހޭ އިދާރާ އޮތުމުގެ ބަދަލުގަ އިކޮނޮމިކް މިނިސްޓްރީން ކަނޑައަޅާ އަދަދެކޭ އެހެން ޖަހަންތޯ؟ ނޫނީ 1 މިލިއަން ޑޮލަރު ޖަހަންތޯ؟ އަދަދު ނުޖަހަން. އެހެންވީމަ ކުރިން އޮތް ގޮތެއް ނުވޭ. އަޅުގަނޑުމެން ޖެހިއްޖެ ކުއްލިއަކަށް މަޖިލިސްގެ ރައީސާ ބައްދަލުކުރަން އަންގައިފި. އެހެންވީމާ މި ހިސާބުން ކޮމިޓީ ނިންމާލާނަން. ދެން މާދަމާ އަޅުގަނޑުމެން އަނެއްކާވެސް މި މައްސަލަ ޑިސްކަސް ކުރާނީ.